ಅನುಗ್ರಹಿಸಿದರೆ ಇದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ. ಕರ್ತನೇ ಒಂದು ಸ್ವಾಮಿ 127ನೇ ಕೀರ್ತನೆ ಹೇಳುವಾಗೆ, ಸ್ವಾಮಿ ಯೆಹೋವನು ಮನೆ ಕಟ್ಟದಿದ್ದರೆ ಕಟ್ಟುವರು ಕಷ್ಟಪಡುವುದು ವ್ಯರ್ಥ, ಯೆಹೋವನು ಪಟ್ಟಣವನ್ನೇ ಕಾಯ್ದಿದ್ದರೆ ಕಾವಲುಗಾರು ಕಾಯುವುದು ವ್ಯರ್ಥ ಎಂಬುದಾಗಿ. ದೇವರಾತ್ಮನೇ, ಈ ಕುಟುಂಬಕ್ಕೆ ಸ್ವಾಮಿ ನೀನು ಒಂದು ಮನೆಯನ್ನು ಕಟ್ಟಿಕೊಟ್ಟಿದ್ದಿ. ಅದರ ನಿಮಿತ್ತವಾಗಿ ದೇವರೇ ಒಂದು ಕೃತಜ್ಞತೆ ಸ್ತುತಿಯನ್ನು ಸಲ್ಲಿಸುವುದಕ್ಕಾಗಿ ಸಭೆಯಾಗಿ ಸೇವಕರಾಗಿ ನಾವು ಕೂಡಿದ್ದೇವೆ. ಇದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ. ಮತ್ತು ದೇವರೇ, ಒಂದು ಆರಾಧನೆಯ ಪ್ರಾರಂಭವು ಮಧ್ಯಸ್ಥಿಕೋಂತ್ಯವಾಗಿದ್ದು ನಡೆಸು. ಆರಾಧನೆ ವಾಕ್ಯ ಭಾಗದಲ್ಲಿಯೂ ಎಲ್ಲದರಲ್ಲೂ ನಿನ್ನ ಪ್ರಸನ್ನತೆ ನಮ್ಮನ್ನು ಆವರಿಸಿಕೊಳ್ಳಲಿ. ನಿನ್ನ ಮೈ ಮೇಳೆದು ಬರಲಿಪ್ಪ ಸ್ವಾಮಿ. ನಿನ್ನ ಅಭಿಷೇಕದಿಂದ ಬಲದಿಂದಲೂ ತುಂಬಿಸಿ ನಡೆಸು. ಇದೆಲ್ಲರಿಂದ ನಿನಗೆ ಮಹಿಮೆ ಉಂಟಾಗಲಿ. ಬಂದಂಥ ನಮ್ಮೆಲ್ಲರಿಗೂ ಮತ್ತು ಕುಟುಂಬಸ್ಥರಿಗೆ ಆಶೀರ್ವಾದ ಉಂಟಾಗಲಿ. ಪ್ರಾರ್ಥನೆ ಕೇಳಿದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ. ಯೇಸುವಿನ ನಾಮದಲ್ಲಿ ಪ್ರಾರ್ಥಿಸಿ ಬೇಡಿ. ಹೊಂದಿಕೊಂಡಿದ್ದೇವೆ ನಮ್ಮ ಜೀವಳ ತಂದೆ. ಹಲೋಯ್ಯ. ಈ ಸಮುದಾಯ ಮಧ್ಯದಲ್ಲಿ ಪಾಸ್ಟರ್ ಮಹೇಶ್ ಅವರು ಇದ್ದಾರೆ ಸಿಂಧನೂರಿಂದ. ಅವರು ಒಂದೆರಡು ಹಾಡುಗಳನ್ನು ಹಾಡಿ ದೇವರ ನಾಮವನ್ನು ಮಹಿಮೆಪಡಿಸ್ಲಿಕ್ಕೆ ಅವ್ರ ಜೊತೆ ನಾವೆಲ್ಲರೂ ಸೇರಿ ಹಾಡುತ್ತಾ ಕರ್ತನಾಮವನ್ನು ಮಹಿಮೆಪಡಿಸೋಣ. ಆ ಮಕ್ಕಳನ್ನೆಲ್ಲ, ಆ ಚಿಕ್ಕ ಚಿಕ್ಕ ಮಕ್ಕಳೆಲ್ಲ ಇಲ್ಲಿ ಕಳಿಸ್ರಿ ಮುಂದೆ. ಆ ಸಣ್ಣ ಹುಡುಗರನ್ನೆಲ್ಲ ಇಲ್ಲಿ ಕಳಿಸಿ. ಒಂದು ವೇಳೆ ಚಿಕ್ಕ ಮಕ್ಕಳು ಕುಂಚಿರೋರ್ನ ಈ ಕಡೆ ಕಳಿಸ್ರಿ, ಮುಂದೆ ಕಳಿಸ್ರಿ. ಇಲ್ಲಿ ಕಳಿಸಿ, ಚಾಪ ಮೇದ ಪಂಪಂಡಿ. ಹಾಲೆಲೂಯ. ಸಂತೋಷವಾಗಿದ್ದೀರಾ? ಹಾಲೆಲೂಯ. ದೇವರ ಪರಿಶುದ್ಧ ನಮಗೆ ಸ್ತೋತ್ರವಾಗಲಿ. ನಮ್ಮ ಮಧ್ಯದಲ್ಲಿ ಪಾಸ್ಟರ್ ಕಮ್ ದಿಸ್ ಸೈಡ್. ಅಣ್ಣ ಕಮ್ ದಿಸ್ ಸೈಡ್. ಫಾಲೋಣ. ಕೃಪೆಯೊಂದೇ ನನಗೆ ಸಾಕು ಯೇಸಯ್ಯ, ನಿನ್ನ ಕೃಪೆಯಿರದೇ ಹೇಗೆ ಜೀವಿಸಲಿ. ಥ್ಯಾಂಕ್ ಯು ಜೀಸಸ್. ಕರ್ತನೇ ಸ್ತೋತ್ರ ಸ್ವಾಮಿ. ಹಾಲೆಲೂಯ. ಆತನ ಕೃಪೆಯೊಂದಿಗೆ ಮುಂಜಾನೆಯಲ್ಲಿ ನಾವು ದೇವರನ್ನು ಪಡಿಸಿಕೊಳ್ಳಬಹುದು. ನಿನ್ನ ಕೃಪೆಯು ಇರದೇನ ಹೇಗೆ ಜೀವಿಸಲಿ. ನಿನ್ನ ಕೃಪೆಯು ಮುಂದೆ ನನಗೆ ಕಾಕುಯೇಸಯ್ಯ, ನಿನ್ನ ಕೃಪೆಯು ಇರದೇನ ಹೇಗೆ ಜೀವಿಸಲಿ. ಈ ಲೋಕ ಯಾತ್ರೆಯಲ್ಲಿ ಜೊತೆಯಲ್ಲಿ ಇರುವವನೇ, ಈ ಲೋಕ ಯಾತ್ರೆಯಲ್ಲಿ ಜೊತೆಯಲ್ಲಿ ಇರುವವನೇ. ಗುಡ್ಡಗಳು ಕದಲಿಯವು, ಬೆಟ್ಟಗಳು ಸಣವಿಟ್ಟವು, ಗುಡ್ಡಗಳು ಕದಲಿಯವು. ನಿನ್ನ ಕೃಪೆಯು ಕಣ ಕಣವು ನನ್ನನ್ನು ಕಾಯುವುದು. ನಿನ್ನ ಕೃಪೆಯು ಕಣ ಕಣವು ನನ್ನನ್ನು ಕಾಯುವುದು. ನಿನ್ನ ಕೃಪೆಯೊಂದೇ ನನಗೆ ಸಾಕು ಯೇಸಯ್ಯ, ನಿನ್ನ ಕೃಪೆಯು ಇರದೇನ ಹೇಗೆ ಜೀವಿಸಲಿ. ನಿನ್ನ ಕೃಪೆಯೊಂದೇ ನನಗೆ ಸಾಕು ಯೇಸಯ್ಯ, ನಿನ್ನ ಕೃಪೆಯು ಇರದೇನ ಹೇಗೆ ಜೀವಿಸಲಿ. ಆಕಾಶಕ್ಕಿಂತ ದೊಡ್ಡದು ಆ
Check. Hallelujah. ಎಲ್ಲರೂ ಗಟ್ಟಿಯಾಗಿ ಶಬ್ದ ಎತ್ತಿ ಇಕ್ಕಡ ಉನ್ನವರಂದ್ರೆ ಗಟ್ಟಿಗೆ ಸ್ವರಮೆತ್ತಿ ನಮ್ ಮನೆ ಓಪನಿಂಗ್ ಇಲ್ಲ ಅಂಬಣ್ಣಂದ ಐತಿ ನಾವ್ಯಾಕೆ ಕೇಳ್ಬೇಕಂತೀರ ಮಾದಿ ಓಪನಿಂಗ್ ಇಲ್ಲ ಅಂಬಣ್ಣಗಾರದ ಇಲ್ಲ ಓಪನಿಂಗ್ ಆಮೇನ್ ಈಗ ಅಂಬಣ್ಣ ಕೇಳಿದ್ರೆ ಅಂಬಣ್ಣ ನಡಗಿತೆ ಹೆಂಗ್ ಸ್ಟಾರ್ಟ್ ಆಯ್ತು ಅಂತ ಕೇಳಿದ್ರೆ ಎಲ್ಲಾಗ ಪ್ರಾರಂಭಮೈಂದಂತೆ ಫಸ್ಟ್ ನಾವು ಸಣ್ಣದ್ರಾಗಿದ್ವಿ ಮೊದಲ ಮೇಲೆ ಚಿನ್ನ ದಾಂಟ್ಲೋ ಉನ್ನಾಮು ಆಮೇಲೆ ಸ್ವಲ್ಪ ದೊಡ್ಡದಕ್ಕೆ ಬಂದ್ವಿ ಆಯ್ ತರದ ಕೊದ್ದಿಗೆ ಪೆದ್ದದಾನಿಕೆ ಮತ್ತಿನ್ನ ಸ್ವಲ್ಪ ದೊಡ್ಡ ಮನೆ ದೇವ್ರು ಕೊಟ್ಟನ ಮರ್ಲ ಇಪ್ಪುಡು ಪೆದ್ದ ಇಲ್ಲ ದೇವ್ರು ಇಚ್ಚಾಡಂಟ ಅಲ್ಲೆಲೂಯ ಅದಕ್ಕೆ ಅದಕ್ಕೆ ಇದು ಈ ದಿನ ಈ ರೋಜು ಮನೆ ಕೊಟ್ಟಿದ್ದಕ್ಕೆ ದೇವರಿಗೆ ನಾವು ವಂದನೆ ಸಲ್ಲಿಸುವಂತ ದಿನ ಇಲ್ಲೂ ಇಚ್ಚಿನದಕ್ಕೆ ದೇವನಿಗೆ ವಂದನಾಲು ತಲುಪ ದಿನಮಿದಿ ಅಲ್ಲೆಲೂಯ ಒಂದ್ ಮನೆ ಕಟ್ಟಬೇಕಂದ್ರೆ ಎಷ್ಟು ಕಷ್ಟ ಐತೆ ಅಂತೇಳಿ ಈಗ ಬಿಲ್ಲಿ ಕೇಳಿದ್ರೆ ಹೇಳ್ತಾನೆ ಎಲ್ಲ ಈಗ ಒಕ್ಕ ಇಲ್ಲಿ ಕಟ್ಟಲಂತೇ ಎಂತ ಕಷ್ಟ ಉಂಟಂದ್ರೆ ಬಿಲ್ಲಿ ಅಡಿಗೆ ಚೆಪ್ತಾಡು ಅಲ್ಲೆಲೂಯ ಅಲ್ಲೆಲೂಯ ಯಾಕಂದ್ರೆ ಇನ್ನ ಅಮ್ಮನ ಮುಗ್ದೈತಿ ಬಿಲ್ಲಿ ದಿನ ನಡದೈತಿ ಇಂಕಾ ನಡೆಸ್ತಾನೆ ಉಂದಿ ಅದಕ್ಕೆ ದೊಡ್ಡವರು ಹೇಳ್ತಾರೆ ಮನೆ ಕಟ್ಟಿ ನೋಡು ಮದುವೆ ಮಾಡಿ ನೋಡು ಅಂತ ಅದಕ್ಕೆ ಪೆದ್ದವರು ಚೆಪ್ತಾರೆ ಇಲ್ಲಿ ಕಟ್ಟಿ ಚೂಡು ವಿವಾಹಂ ಚೇಸಿ ಚೂಡು ಅನಿ ಆಮೇನ್ ಆಮೇನ್ ಈ ಸಮದಲ್ಲಿ ದೇವರು ಈ ಮಾಡಿದಂತ ಕಾರ್ಯಗಳಿಗಾಗಿ ನಾವೆಲ್ಲರೂ ಸೇರಿ ವಂದನಂ ಏಸಯ ಅನ್ನುವಂತ ಹಾಡಿನ ಮೂಲಕ ದೇವರ ನಾಮವನ್ನು ಹಾಕೊಂಡು ಎಲ್ಲರೂ ಹಾಡೋಣ ಅಂತ ಈ ಸಮಯ ಅಂದ್ರೆ ಕಲಿಸಿ ಪಾಠನೆ ಪಾಡ್ದಂ ಆಮೇನ್ ಎ ಮೈನರ್ Thank you, Lord. ಚಪ್ಪಳೆ ಮೂಲಕ ಅಂದ್ರೆ ಚಪ್ಪಟ್ಟು ಕೊಡ್ತು ಕರ್ತನ ಮಯ ಪಡಿಸೋಣ ಆತನನ್ನ ಘನ ಪಡಿಸೋಣ ಆತನ ಕೊಂಡಾಡೋಣ ಮಯಮ ಬಳಸೋ ಮನೆ ನಾಮನ ಕೊನೆಯಾಡ್ದು ನೀವು ಚೇಸಿನ ಮೇಳಕು ನೀವು ಚೂಪಿನ ಕೃಪಲಕು ನೀವು ಚೇಸಿನ ಮೇಳಕು ನೀವು ಚೂಪಿನ ಕೃಪಲಕು ವಂದನಮೇಸಯ್ಯಾ ಚೇಸಿನ ಮೇಳಕು ನೀವು ಚೂಪಿನ ರಘು ಪ್ರಶಾಂತ್ ನೀವು ಚೇಸಿನ ಮೇಳಕು ನೀವು ಚೂಪಿನ ಅಂದ್ರೆ ಚಪ್ಪಟ್ಟು ವಂದನ ಮೇಸಯ್ಯ ಆಯ್ನ ಚೇಸಿನ ಮೇಳಕು ಆಯ್ನ ಚೂಪಿನ ಕೃಪಲಕು ನೀಕೇ ವಂದನ ಮೇಸಯ್ಯ ಈ ಪಾಟಿ ಬಾಡನನು ನೇನು ನನ್ನೆಂತಗಾನು ಪ್ರೇಮಿಂಚಾವು ಅಂಚರಂಚರುಗಾ ಹೆಚ್ಚಿಂಚಿ ನನ್ನೆಂತಗಾನು ದೀವಿಂಚಾವು ಈ ಪಾಟಿ ಬಾಡನನು ನೇನು ನನ್ನೆಂತಗಾನು ಪ್ರೇಮಿಂಚಾವು ఏ పాటి వాడనను నేను నన్నెంతగానో ప్రేమించావు అవును ప్రభువా అంచలంచలుగా హెచ్చించి నన్నెంతగానో ప్రేమించావు ఏ పాటి వాడనను నేను నన్నెంతగానో ప్రేమించావు అంచలంచలుగా హెచ్చించి నన్నెంతగానో దీవించావు ವಂದನಮೇಸಯ್ಯ
నీవు చేసిన మేలు నీవు చేసిన బలహీనుడనైనను నన్నెంతగానో బలపరచావు క్రీస్తేసు మహిమైశ్వర్యములో ప్రతి అవసరమును తీర్చావు బలహీనుడనైనను నన్నెంతగానో బలపరచావు క్రీస్తేసు మహిమైశ్వర్యములో ప్రతి అవసరమును తీర్చావు నీవు చేసిన మేలకు నీవు చూపిన కృపలకు నీవు చేసిన మేలకు నీవు చూపిన నీవు చూసిన నీవు చేసిన మేలకు నీవు చేసిన మేలకు నీవు చూపిన కృపలకు వందనం యేసయ్యా వందనం యేసయ్యా వందనం యేసయ్యా వందనం యేసయ్యా ನಮ್ಮೆಲ್ಲ ಆಶೀರ್ವಾದಕ್ಕೆ ಯಾರು ಕಾರಣ ಅದರಿಗೆ ನೋಡಿ ಎಲ್ಲರಿಗ ನೋಡ್ರಿ ಎಲ್ಲ ನಮ್ಮೆಲ್ಲ ಆಶೀರ್ವಾದಕ್ಕೆ ಯಾರು ಕಾರಣ ನಾವು ಬದುಕಿರುವುದಕ್ಕೆ ಯಾರು ಕಾರಣ ಇವಾಗ ನಾವು ಉಸಿರಾಡ್ತಿರೋದಕ್ಕೆ ಯಾರು ಕಾರಣ ಅಲ್ಲೆಲ್ಲೋಯ್ಯ ನಮ್ಮೆಲ್ಲ ಆಶೀರ್ವಾದಗಳಿಗೆ ಆತನೇ ಕಾರಣ ಅಲ್ಲೆಲ್ಲೋಯ್ಯ ಆಮೇನ್ ನಮ್ಮೆಲ್ಲ ಆಶೀರ್ವಾದಗಳಿಗೆ ಕೈಗಳ ಮೇಲೆ ಕೆತ್ತಿರೋಣ ಸ್ವಾಮಿ ಎಲ್ಲರ ಕೈಗಳ ಮೇಲೆ ಕೆತ್ತಿ ಎಲ್ಲರ ಕೈಗಳ ಮೇಲೆ ಕೆತ್ತರ್ತ ನಮ್ಮೆಲ್ಲ ಆಶೀರ್ವಾದಗಳಿಗೆ ನೀನೇ ಕಾರಣ ಅಪ್ಪ ಸರಿ ಇನ್ನ ಉಪಕಾರಕ್ಕೆ
ಶಬ್ದ ಆಗ್ತದ ಅಷ್ಟು ಶಬ್ದವನ್ನು ತಂದೇಳೋಣ. ನೀವು ಮಾತನಾಡ
అతను చేస్తాడు. పరిశుద్ధుని పరిశుద్ధుని పరమ పవిత్రాంత కర్తనే, ఈ సమయ కాగిని స్తోత్ర స్తోత్రాన్ని మనం కొండాడుతూ స్వామి కర్తనే, నీవు మాడిద ఉపకారకులు వందల్ల ఎరడల్ల స్వామి నెనసికొండు కర్తనే అప్ప, ఉపకార కర్తనే, స్థుతిగలన సలసదరే దిన సాలదు కర్తనే, ఓ రాజ్యాన్న ఉపబ్ర జీవితలు వందల్ల వంది రీతిలు స్వామి, అద్భుతములను అతిశయగలను కర్తనే, నిన్న మహిమే ప్రసన్నతను తోరుస్తా బందిది కాగిని స్తోత్ర రాజ్య రీతిలి ఉట్టాగి సేరసులు అది నిన్న కృపే రాచ, నిన్న కృపే కాగి నవ్వు ఏస్తు స్తుతిస్తురు సాలదు కర్తని, నిమ్మని ఏస్తు మహిమెప్పుడుస్తురు సాలదు కర్తని రాచ, అనేక సమయదలి నిమ్మను విట్టు నావు దూర ఓదాగి కూడా కర్తని, నమ్మను ఉడికికొండు బంద రక్షిసిద దేవరే నిమ్మ స్తోత్ర స్వామి కర్తనే, నిమ్మ స్తోత్ర రాచ కర్తనే, ఈ వంద సమయ కాగి నిమికి కోట్యాన కోటి స్తోత్ర రాచ, పవిత్రాత్మనే నిమ్మ స్తోత్ర, పరిశుద్ధాత్మ నగరతనే నిమ్మ స్తోత్ర, చెలిసుతిరువ పరిశుద్ధాత్మనే నిమ్మ స్తోత్ర స్వామి, నమ్మ మధ్యదలి ఇరువాచనే నిమ్మ స్తోత్ర స్వామి కర్తనే, ఈ ఒందు మధ్యాహ్న వేళలి స్వామి, ఈ రీతిని నిమ్మ సమ్ముఖదలి కూడి బంధువుల ఉద్దేశం నిన్న బల్లవ నగరకాయ నిమ్మ స్తోత్ర స్వామి కర్తనే, కుటుంబ కాగి నిమికి శేషుకి నిమికి కృతజ్ఞత స్తుతిగలను సలస్తివి రచ కర్తనే, అవర జీవితాలు మారదు ఎల్ల ఆశీర్వదక్కాగి స్వామి, అంత అంతవాగి కర్తనే ఉన్నత స్థితికి నీవు తరిదిరదక్కాగి నిమ్మ స్తోత్ర స్వామి కర్తనే, నిన్న కృపయింద కృపే యేసువి, నిన్న మహిమయింద మహిమేక కర్తనే, నిన్న మక్కలను స్వామి కర్తని నీవు నడుచుకొండు బరితిరదక్కాగి నిమ్మ స్తోత్ర రచ కర్తనే, నిన్న మక్కలను ఎందుకు నీవు బాలవాగిరదకు విడదిల స్వామి, తలయాగి ఉత్సవంత దేవరే నిమ్మ స్తోత్ర స్వామి కర్తనే, నిన్న మక్కలు ఎందుకు స్వామి కర్తని ఆశభంగి కొలగగదంతే కర్తనే, అపమానకి ఒలగగదంతే కర్తనే, యస్వే ఆనందవ భరితరగి స్వామి, నిమ్మను మహిమపడుసంతే సంతోష భరితరగి నిమ్మను కొండాడవంతే కృప కొడుదక్క నిమ్మ స్తోత్ర కర్తనే, కుడిబందెల్లరూ స్వామి నిమ్మను ఆరాధిస్తువి, నిమ్మను మహిమపడుస్తువి, నిమ్మ మహిమ ప్రసన్నత చెలిసిన కేలికొచ్చు, ముందిన సమయం సంపూర్ణంగా పవిత్రాత్మనే నిమ్మ తొడిగి తెలుకొండు, నీవుత్వాన్ని ఆలవీక్య మాడబేకాగి, నీవుత్వాన్ని చెలిసబేకాగి, నమ్మ జొతలి మాట్లాడబేకాగి, నమ్మ ఒబ్బొబ్బరిని బలపడిసబేకాగి, ప్రభు యేసు క్రిస్తుని ముఖాంతరికి వేడుకొత్తిన జీవ ఉల్ల తందే ఆమేన్. ఎల్లరు గట్టియాగి చెప్పలే బారసు దేవునికి వందిస్తాను, అతను బలవాగి ఎల్లరు కొత్తుకోండి, ఎల్లరు కొత్తుకోండి. ఈ సముద్రాన్ని యారు అక్కడే ఈకడే అక్కడే ఇక్కడ తిరగడబడ్రి, ಯಾಕಂತಂದ್ರೆ ದೇವರು ವಾಕ್ಯ ಹೋಗ್ತಿರ್ಬೇಕಾದ್ರೆ, ವಾಕ್ಯ ಅಂದರೆ ದೇವರು, ದೇವರು ಅಂದರೆ ವಾಕ್ಯ, ಆ ವಾಕ್ಯ ಚಲಿಸ್ತಿರ್ಬೇಕಾದ್ರೆ ನಾವು ಆ ವಾಕ್ಯಕ್ಕೆ ಗೌರವಿಸೋಣ ಅಂತ. ಹಲಲೂಯ ಹಲಲೂಯ, ವಾಕ್ಯಂ ಚಪ್ತುಂಡಾಗ ವಾಕ್ಯಾನಿಕೆ ಗೌರವಿಸ್ದಾಂ, ಅದಕ್ಕೆ ಮೇಮ್ ಆ ಪಕ್ಕ ಈ ಪಕ್ಕ ತಿರುಗೇದಿ ವಚ್ಚವಳು ವಸ್ತಾರು, ವಾಳು ವಚ್ಚಿ ಕೂಚುಂಟಾರು, ಮೇಮ್ ವಾಕ್ಯಂ ಇದ್ದಾಂ. ಹಲಲೂಯ ಹಲಲೂಯ, ಸಮಯದಲ್ಲಿ ನಮ್ಮ ಮಧ್ಯದಲ್ಲಿ ಪಾಸ್ಟರ್ ವೈ ಆನಂದ್ ಅಯ್ಯನವರು ಕಿಂದಿ ಕ್ಯಾಂಪ್ನಲ್ಲಿ ಸೇವೆ ಮಾಡುವಂಥ ದೇವರ ಸೇವಕರು ಇಲ್ಲಿರೋದು ಭಾಳ ಸಂತೋಷ. ಟೈಮ್ ವೇಸ್ಟ್ ಮಾಡಲಾರ್ದಂಗೆ ನೇರವಾಗಿ ನಾವು ಅವ್ರಿಗೆ ಕೊಟ್ಬಿಡ್ತೇವೆ. ದೇವರು ಅವ್ರ ಮೂಲಕ ಏನೇನು ಮಾತಾಡ್ತಾರೋ ಆ ಸಂಗತಿಗಳನ್ನು ನಾವೆಲ್ಲರೂ ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ಸಮಯದಲ್ಲಿ ದೇವರ ಸೇವಕರನ್ನ ದೇವರಲ್ಲಿ ಕರ್ಕೊಂಡು ಬಂದಿದ್ದಕ್ಕಾಗಿ ನಾವು ಚಪ್ಪಾಳೆ ಬಾರಿಸಿ ದೇವರಿಗೆ ಸ್ತೋತ್ರ ಸಲ್ಲಿಸಿ ದೇವರಿಗೆ ವಂದಿಸೋಣ. ಅವ್ರ ಮುಂದೆ ಬಂದು ಅವರ ಸಮಯವನ್ನು ತೆಗೆದುಕೊಳ್ಳಿ. దేవుని పరిశుద్ధమైన నామమునకు మహిమ కలుగునుగాక. అందరూ ఇక్కడే ఉన్నారా? ఉంటే ఆమెన్ చెప్పండి. ఆరాధన ముగిద మేలు నా వేళంగళ్ళరండి అంతేరా. నమ్మ అయ్యవరిద్దరు నేనిద్దరు. ఓకే, కూడి వచ్చిన మీ అందరికీ యేసుక్రీస్తు నామములో నా హృదయపూర్వక వందనాలు తెలియపరుస్తున్నాను. వేదిక మీద ఉన్న దైవజనులందరికీ, నా ముందున్న పాస్టర్ పౌలికి యేసుక్రీస్తు నామములో ప్రత్యేకమైన వందనాలు. నాకు ఈ అవకాశం ఇచ్చిన
స్థానిక సంఘ కాపరి పాస్టర్ హ్యాండీ గారికి పాస్టర్ అమ్మ గారికి నా వందనాలు తెలియపరుస్తున్నాను. అమ్మన్న ఎవరు? ఓ ప్రైజ్ ది లార్డ్. నూతన గృహాన్ని అమ్మన్నకు వారి కుటుంబానికి దేవుడు ప్రసాదించినందులకై దేవునికి కృతజ్ఞత వందనాలు చెల్లిస్తూ అమ్మన్న కుటుంబమునకు అభినందనలు తెలియపరుస్తున్నాను. దేవునికి స్తోత్రం. ఇంతవరకు చక్కగా మనం ప్రభువును ఆరాధించాము, ప్రభువును స్తుతించాము. ఈ ప్రత్యేకమైన సమయంలో కొంత సమయం మనం దేవుని వాక్యమును ఆసక్తితో విందాం. అందరూ సిద్ధంగా ఉన్నారా? వాక్యం వినడానికి అందరూ సిద్ధంగా ఉన్నారు. అందరికీ తెలుగు వస్తుంది కదా? అందరికీ తెలుగు వస్తుందా? తెలుగు రాదన్న వాళ్ళు చేయొద్దండి. తెలుగు రాదన్న వాళ్ళు ఎవరన్నా ఉంటే చేయొద్దండి. రాకపోతే అర్జెంటుగా తెలుగు నేర్చుకోండి. ఓకే, మంచిది. దేవుని వాక్యమును మనం ధ్యానం చేసుకుందాం. పరిశుద్ధ గ్రంథంలో నుండి ఎవరైనా ఒకరు చదవడానికి సిద్ధంగా ఉండండి. ఆ రోమీయులకు వ్రాసిన పత్రిక 5వ అధ్యాయము 19వ వచనం. రోమీయులకు వ్రాసిన పత్రిక 5వ అధ్యాయము 19వ వచనం. ఎవరన్నా చదవగలరు? ఓకే, నేనే చదువుతాను. 19వ వచనం. ఎలయనగా ఒక మనుష్యుని అవిధేయత వలన అనేకులు పాపులుగా ఎలాగు చేయబడిరో అలాగే ఒకని విధేయత వలన అనేకులు నీతిమంతులుగా చేయబడుదురు. చదవబడిన వాక్య భాగము కొడువచ్చిన మనకందరికీ ఆశీర్వాదకరముగా ఉండునుగాక. మళ్ళీ చెప్పండి అందరూ, ఆమేన్, హల్లెలూయా. చిన్న ప్రార్థన చేసుకుందాం. కళ్ళు మూసుకోండి. మహోన్నతుడా, పరిశుద్ధుడా, మీకు వందనాలు. దేవా, నీయందు విశ్వాసం ఉంచిన అంబన్న తన కుటుంబమును మీరు ప్రేమించి వారికి ఇచ్చిన నూతన గృహమును బట్టి ప్రభువ మీకు కృతజ్ఞతలు చెల్లిస్తూ ఇంతవరకు ఆత్మతో సత్యముతో నీ ప్రేమను, నీ సిలువయాగమును, నీ ఆత్మ ద్వారా మా జీవితాలను మీరు దర్శిస్తున్న విధానమును తలంచుకొనుచు తండ్రి, మనసారా నిన్ను స్తుతించే భాగ్యము మీరు మాకిచ్చినందులకై దేవా మీకు కృతజ్ఞతలు చెల్లిస్తున్నాం. ఈ ప్రత్యేకమైన సమయంలో చదవబడిన వాక్య భాగములో నుండి కూడివచ్చిన ప్రతి ఒక్కొక్కరితో నాతో మీరు మాట్లాడండి ప్రభువా. నీ వాక్కు కొరకు మేము వేచి ఉన్నాం. నీ వాక్య సత్యమును ప్రతివారు గ్రహించునట్లుగా, ఆధ్యాత్మికమైన మేల్కొల్పు ప్రతి వారికి కలుగునట్లుగా నీ ఆత్మ కార్యము మా మధ్యలో జరుగునుగాక తండ్రి. మీ దాసుడు మీ పక్షముగా నిలబడి ఉండగా నన్ను మీ కంట్రోల్లోనికి తీసుకుని దేవా మీరు మాట్లాడను ఉద్దేశించిన వాకులే మీ దాసుని నోట నుండి పలికించి ప్రతి ఆత్మీయ జీవితమునకు క్షేమాభివృద్ధిని ప్రసాదించుమని వాక్యమయ్యున్న మీకు కృతజ్ఞతలు చెల్లిస్తూ యేసు ప్రభు ద్వారా వేడుకుంటున్నాం పరమ తండ్రి, ఆమేన్. ప్రభువు నందు దేవుని ప్రజలరా, అందరూ కొన్ని విషయాలు ఆసక్తితో వినవలసిందిగా ప్రభువు పేరట మీకు మనవి చేస్తున్నాను. ఈ లోకములో జీవిస్తున్న ప్రతి ఒక్కరికి ఇల్లు లేక గృహము అనేది చాలా ప్రాముఖ్యం. ప్రతి వారు వారి కుటుంబ జీవితంలో ఒక మంచి గృహమును కలిగి ఉండాలి అని ఆశిస్తారు, అని కోరుకుంటారు. దేవుడు మనకు గృహములు అనుగ్రహిస్తున్నందులకై మనము ప్రభువుకు ఎంతగానో కృతజ్ఞతలు చెల్లించవలసిన వారమై ఉన్నాం. దేవుడు అంబన్నను తన కుటుంబమును ప్రేమించి చక్కటి ఇల్లునిచ్చారు, చాలా సంతోషం. ఒకవేళ ఇక్కడున్న వారిలో ఎవరికైనా ఒకవేళ ఇల్లులు లేకపోతే దేవుడు ప్రతి వారికి గృహములు అనుగ్రహించునుగాక. గట్టిగా చెప్పండి. మరి ఇందాక పాస్టర్ యాండీ గారు చెప్పినట్టుగా పాస్టర్ బిల్లీ ఇల్లు త్వరగా రెడీ అవుతుంది. ఓకే, అలాగే నేను ఆశిస్తున్నాను, ప్రార్థిస్తున్నాను పాస్టర్ యాండీ గారికి కూడా దేవుడు ఒక మంచి గృహంను దయచేయాలని. అందరు గట్టిగా చెప్పండి. నేను చెప్పాను కదా పాస్టర్ యాండీ అందరినే నువ్వు వెళ్ళి నువ్వు ఆమె అన్నది ఇన్నోదన్నది. ఓకే, సరదాగా చెప్పాను. ప్రియులరా, ఈ లోకములో మనకందరికీ గృహాలు కావాలి.
అయితే ఒకవేళ ఈ లోకంలో మనకు ఇల్లు ఉన్నా లేకపోయినా ఒక ఇల్లు మాత్రం మనకి తప్పకుండా ఉండాలి. ఏంటి ఆ ఇల్లు అంటే, దేవుని ఇల్లు అనబడిన పరలోకంలో ఖచ్చితంగా నీకు నాకు ఇల్లు ఉండాలి. దేవుని ఇల్లు అనబడిన పరలోకంలో నీకు నాకు ఇల్లు ఉండాలి అంటే మనము దేవుణ్ణి నమ్ముకుంటే సరిపోతుందా చెప్పాలి? మనము పాటలు పాడితే సరిపోతుందా? ఆరాధన చేస్తే సరిపోతుందా? దేవునికి కానుకలు ఇస్తే సరిపోతుందా? దేవుని కార్యాలకు మనము ప్రయాస పడితే సరిపోతుందా అంటే, నేనంటాను వాక్యపు ఆధారమును బట్టి అవేవి నిన్ను పరలోకం తీసుకెళ్ళడానికి కానీ, పరలోకంలో నీకు ఒక గృహమును అనుగ్రహించబడటానికి కానీ ఎంతమాత్రము నీకు సహకారము ఉండవు. మరి అవన్నీ అవసరం లేదా అంటే, ఖచ్చితంగా అవన్నీ మనకు అవసరమే. మనము ప్రభువును గూర్చి పాడాలి, ప్రభువును ఆరాధించాలి, దేవునికి మనము కానుకలు ఇవ్వాలి, దేవునిని ఆత్మతో సత్యముతో ఆరాధించాలి, దేవుని కొరకు మనము ఇవన్నీ చేయాలి. కానీ ఒకటి కనుక చేయకపోతే పరలోకంలో నీకు నాకు గృహము ఉండనే ఉండదు. కొంచెం ఎండ ఎక్కువగా ఉంది, మీరు కూడా నీళ్ళు తాగితే తాగండి. కొంచెం వాతావరణం నాకు చాలా ప్రాబ్లము, మీరు నన్ను ఓర్చుకోవాలి. ఓకే, సరే, మీ అందరూ మీ అటెన్షన్ ఇక్కడే ఉండాలి. నేను ఎందుకు ఈ విషయం చెప్తున్నానంటే, దేవుని బిడ్డలందరికీ పరలోకము గ్యారంటీ అని యేసు ప్రభు ఎక్కడా చెప్పలేదు. చెప్పకపోగా అనేకులు నరకానికి వెళతారు అని ఆయన ఖచ్చితంగా చెప్పారు. కాబట్టి దేవుని ఇల్లు అనబడిన పరలోకంలో మనకు ఇల్లు ఉండాలి అంటే, ఈరోజు మనం ఏం చేయాలి అనేది వాక్యపు వెలుగులో మనము గ్రహించవలసిన వారమై ఉన్నాం. మనం చదువుకున్న వాక్య భాగంలో ఒక వ్యక్తి యొక్క అవిధేయత వలన ఎలాంటి దౌర్భాగ్యం ప్రాప్తించింది, అదే సమయంలో ఒకరి విధేయత వలన ఎంతటి భాగ్యము మనకు అనుగ్రహించబడిందో ఆ వాక్యంలో మనం గమనించాలి. ఒక వ్యక్తి అవిధేయత వలన ఎంతటి దౌర్భాగ్యము మనకు ప్రాప్తించిందంటే, అందరికీ పాపము సంక్రమించింది, అందరము పాపులమయ్యాం. ఆ పాపమును బట్టి శాపము, ఆ పాపమును బట్టి దరిద్రత, అంతకు మించి మనుషులందరూ అపవాదికి దాసులైపోయారు. ఇదంతా ఒక వ్యక్తి అవిధేయత వలన కలిగినటువంటి దౌర్భాగ్యం. అందరూ చెప్పండి. అమ్మ, అందరికీ అర్థమవుతుందా? తెలుగు అర్థమవుతుందా? ఇందాక అందరూ తెలుగు అంటూ అన్నారు, మరి ఇప్పుడు మాట్లాడతలేదు. ఒకే ఒక వ్యక్తి అవిధేయత వలన ఇన్ని తిప్పలు మానవాళికి దొరికాయి. కానీ ఒకే ఒక వ్యక్తి యేసు క్రీస్తు విధేయత వలన మానవులకందరికీ ఏమొచ్చిందంట? విశ్వసించిన వారికందరికీ నీతి అనుగ్రహించబడింది. అందరూ గట్టిగా ప్రభువును స్తుతిద్దాం. హల్లెలూయా, హల్లెలూయా. ఇక్కడ రెండు పదాలు బాగా గమనించాలి. ఒకటి, ఒక వ్యక్తి అవిధేయత, ఒక వ్యక్తి యొక్క విధేయత. ఈ రెండు పదాలు మీ లైఫ్లో ఎప్పుడూ మర్చిపోకండి. ఎందుకంటే నీలో నువ్వు ఎంత క్రైస్తవుడవైనా, సేవకుడవైనా, నీకు ఎన్ని వరాలున్నా, నీకెంత అభిషేకం ఉన్నా, నీకెంత ఫాలోయింగ్ ఉన్నా, నీ జీవితంలో దేవుని వాక్యమునకు అవిధేయుడవైతే నీకు లభించే దౌర్భాగ్యం నిత్య నరకమే. మొదటి మానవుడైన ఆదాము యొక్క అవిధేయత వలన ఎలా దౌర్భాగ్యము ప్రాప్తించిందో, అలాగే యేసు నందు మనకు యేసు విధేయత వలన మనకు ఎలాగున నీతి అనుగ్రహించబడిందో, అలాగే నీ విధేయతను బట్టి, నా విధేయతను బట్టి విశ్వసించిన వారిలో ఎవరెవరు దేవుని వాక్యమునకు విధేయులై విధేయతతో జీవిస్తారో వారికి మాత్రమే
దేవుని ఇల్లు అనబడిన పరలోకంలో ఇల్లు సిద్ధపరచబడుతుంది. దేవునికి స్తోత్రం, హల్లెలూయా. నన్ను మీరు అర్థం చేసుకోవాలి. నేను ముందుకెళ్లే ముందు యేసు ప్రభు విధేయత వలన ఆ వాక్యంలో మనం గమనిస్తే మనకందరికీ ఏం దొరికిందంట, నీతిమంతులుగా చేయబడ్డాం. యేసు క్రీస్తు విధేయతను గురించి ఒక 5 నిమిషాలు చెప్పి ముందుకెళ్తాను. పౌలు ఫిలిప్పి సంఘానికి వ్రాస్తూ ఆయన మనుష్యుడైనప్పటికీ ఆయన మరణమగునంతగా దేవునికి ఏం చూపించారంట, విధేయత చూపించారు. సిలువ మరణము పొందునంతగా ఆయన విధేయత చూపించినట్టు వాక్యములో వ్రాయబడుతుంది. ఇంకా హెబ్రీ గ్రంథకర్త కూడా ఆయన విధేయతను గురించి వ్రాస్తూ ఉన్నాడు. యేసుక్రీస్తు యొక్క విధేయతను గురించి ఎందుకు సిలువ మరణము పొందునంతగా ఆయన విధేయత చూపించాడు అంటే, ఆయనను విశ్వసించిన మనము ఎంత కష్టమైనా ఎంత నష్టమైనా ఎంత నిష్ఠూరమైనా ఎవరేమనుకున్నా దేవుని వాక్యమునకు మనము కంపల్సరీగా విధేయత చూపించాలి అని మనము గ్రహించటానికే ఆయన సిలువ మరణము పొందునంతగా ఆయన ఏం చూపించారు అంట, చెప్పాలి. ఏం చూపించారు? విధేయత చూపించారు. ఇప్పుడు మనము రక్షింపబడ్డాం, మనము దేవుని నీతి అయ్యాం, మనము వారసులము అయ్యాం. అబ్రహాము యొక్క ఆశీర్వాదములకు మనము వారసులం అయ్యాం, మనము దేవుని పిల్లలం అయ్యాం, దేవునికి యాజకులం అయ్యాం, కుమారులం అయ్యాం, కుమార్తెలం అయ్యాం. ఇదంతా దేనిని బట్టి కలిగింది? ఈ ప్రశ్నకు సమాధానం చెప్పాలి. దేనిని బట్టి కలిగింది? ఇదంతా దేనిని బట్టి కలిగింది? చెప్పాలి. ఇప్పుడు దాకా మీరున్నారు కదా, పాస్టర్ గారు చెప్పారు యేసుక్రీస్తు విధేయతను బట్టి. నిజమే, యేసుక్రీస్తు విధేయతను బట్టే మనకి ఇదంతా దొరికింది. అయితే నువ్వు నేను ఏం చేసాము? నా పాయింట్ మీరు క్యాచ్ చేయట్లేదు. గమనించాలి, యేసుక్రీస్తు విధేయతను బట్టి సిలువ బలియాగము ద్వారా మానవాళికి రక్షణ సిద్ధపరచబడింది. ఓకే, ఆయన విధేయతను బట్టి రక్షణ అందుబాటులో ఉంది. అయితే ప్రపంచంలో ఉన్న అందరికీ రక్షణ కలగలేదు, ఈ నీతి కలగలేదు, దేవుని వాగ్దానములకు వారసులు కాలేదు. నువ్వు నేను దేవుని నీతి అయ్యాము, నీతిమంతులుగా తీర్చిదిద్దబడ్డాము, దేవునికి కుమారులమయ్యాము, కుమార్తెలమయ్యాము, అబ్రహాము యొక్క ఆశీర్వాదములకు వారసులమయ్యాం. మనం ఏం చేసాము అంటే, కేవలము నమ్మిట ద్వారా, విశ్వసించుట ద్వారా. దేవునికి స్తోత్రం. అదే రోమాపత్రికలో పౌలు వ్రాస్తూ, కాబట్టి నమ్ముట వలన మనకు దేవుని నీతి కలిగింది. కేవలం మనము నా పాపములకు పరిహారం చేయటానికే యేసు ప్రభు ఈ లోకంలో జన్మించారు. ఆ యేసు సిలువ బలియాగము నేను చేసిన పాపములకు ఆయన శిక్షను అనుభవించారు అని మనము విశ్వసించుట ద్వారా మనము రక్షణ పొందాం. దేవునికి స్తోత్రం. కాబట్టి యేసు విధేయత మనకు ఇంత గొప్ప రక్షణ ఇచ్చింది అంటే ఇందులో మన ప్రయాస ఏమీ లేదు, కానీ కేవలము నమ్మామంతే. ఏం చేసాం చెప్పండి? ఏం చేసాం? విశ్వసించాం. నమ్ముట ద్వారా మనము విమోచింపబడ్డాం, నూతన సృష్టి అయ్యాం, దేవుని పిల్లలమయ్యాం. ఇప్పుడు ఇక్కడ నుండి మన విధేయతను గురించి నేను కొన్ని విషయాలు చెప్పి నేను ముగిస్తాను. నేను రక్షింపబడ్డాను, నేను సంఘంలో నాటబడ్డాను, కాబట్టి నాకు పరలోకం గ్యారంటీ అని అనుకుంటున్నారేమో. నేను రక్షింపబడ్డాను, నాకు మంచి కలలు వచ్చేస్తున్నాయి, నాకు దర్శనాలు వచ్చేస్తున్నాయి, కళ్ళు మూసుకుంటే దర్శనాలు కనబడిపోతున్నాయి అని పరలోకం గ్యారంటీ అని అనుకుంటున్నామేమో. 2 విషయాలు చెప్పి మీకు నేను బోధించాలని దేవుని ఆత్మచేత నేను ప్రేరేపింపబడుతున్నాను. విశ్వసించుట ద్వారా దేవుని నీతిని పొందుకున్న మనం ఇక నుండి మన జీవితము ముగిసే వరకు మనము దేవుని మాటకు లోబడి జీవించవలసిన వారమై ఉన్నాం. క్రీస్తును విశ్వసించక మునుపు
మనము మన ఇష్టానుసారంగా జీవించాం కదా. ఏ పాపము కావాలంటే ఆ పాపము ఏమాత్రము భయము లేకుండా పాపములో జీవించాం. కానీ దేవుని మహాకృప మనము రక్షణ పొందాం. రక్షింపబడిన తరువాత ఇక మన ఇష్టం కాదు, జీవించాల్సింది మనమే. కానీ మన ఇష్టము మీద మనము జీవించకూడదు, కానీ ఆయన ఇష్టానుసారముగా మనము ఈ లోకంలో జీవించాలి. కాబట్టి విమోచింపబడి రక్షింపబడిన మనము మనము మన విధేయతను బట్టి మాత్రమే, మరొకసారి చెప్తున్నాను, నా విధేయతను బట్టి, మీలో ప్రతి ఒక్కొక్కరూ మీ విధేయతను బట్టి మాత్రమే మీకు కలిగే రెండు భాగ్యాలు. ఈ రెండు భాగ్యాలు తప్ప దేవుడు మీలో అవిధేయత ఉన్న, మీలో పాపమున్న, మీలో అతిక్రమమున్న దేవుడు మిమ్మల్ని కాపాడుతాడు, దేవుడు అద్భుతాలు చేస్తాడు, దేవుడు స్వస్థపరుస్తాడు, దేవుడు సహాయం చేస్తాడు. కానీ నీలో ఉన్న అవిధేయతను బట్టి ఈ రెండు భాగ్యాలు దేవుడు నీకు ఇవ్వనే ఇవ్వడు. నెంబర్ వన్ ఏంటంటే, దేవుడు నీ ఎడల కలిగిన ప్రణాళికలు, నువ్వు అవిధేయుడుగా ఉన్నంత కాలం నీ జీవితములో దేవుడు తన ప్రణాళికలు నెరవేర్చరు. ఇక రెండవదిగా, నీ జీవిత యాత్ర ముగించిన తరువాత నీలో అవిధేయమయమైన జీవితము ఉన్నట్లయితే నీకు పరలోకం కూడా దేవుడు ఇవ్వనే ఇవ్వరు. వాక్యంలో నుంచి ఒక మాట మీకు చూపిస్తాను, ఎవరైనా ఒకరు చదవండి. హెబ్రీయులకు రాసిన పత్రిక 5వ అధ్యాయము 8 నుండి 10వ వచనం వరకు. ఆయన కుమారుడై ఉండి తాను విధేయతను నేర్చుకొనెను, మరియు ఆయన సంపూర్ణ సిద్ధి పొందినవాడే మెల్కీసెదెకును యొక్క క్రమములో చేరిన ప్రధాన యాజకుడని దేవుని చేత పిలువబడి తనకు విధేయులైన వారికందరికీ నిత్య రక్షణకు కారకుడాయను. పై వచనాల్లో యేసు ప్రభు విధేయతను గురించి వ్రాస్తూ చివరలో తనకు విధేయులైన వారికందరికీ, ఎవరికి? వాక్యమునకు, వాక్యమయున్న క్రీస్తునకు విధేయులైన వారికందరికీ నిత్య రక్షణకు ఆయన ఏమయ్యారు చెప్పండి? కారకుడయ్యారు. నిత్య రక్షణ అంటే ఏంటి? ఎటర్నల్ సాల్వేషన్ అని ఇంగ్లీష్ బైబిల్లో ఉంది. నిత్య రక్షణ అంటే అది పరలోకం. పరలోకంలో దేవుడు నీకు అనుగ్రహించే గృహము. కాబట్టి యేసుక్రీస్తు విధేయతను బట్టి ఈ భాగ్యం మనం పొందుకున్నాం. ఇప్పుడు ఈ రక్షణ అనే భాగ్యం పొందుకున్న మనము చూపించవలసిన విధేయతను బట్టి తనకు విధేయులైన వారికందరికీ నిత్య రక్షణకు యేసు ప్రభు ఏమయ్యారు చెప్పండి? కారణమయ్యారు. మీకు కొంచెం నేను క్లారిటీ ఇస్తాను, బాగా వినాలి. ఈ రెండు భాగ్యాలు, ఒకటి ఈ లోకంలో నీ ఎడల నా ఎడల దేవుని ప్రణాళికలు నెరవేరాలి. నెరవేరారా లేదా? అందరూ ఇష్టపడుతున్నారా? అందరికీ ఇష్టమే. రెండవది, ఎప్పుడు ఈ లోక యాత్ర ముగించినా ఏముండాలి? ఎక్కడికి వెళ్ళాలి? నరకంలో మీటింగ్ పెడదామా? చెప్పండి. ఓ ధనవంతుడు వెళ్ళాడు అక్కడ, అక్కడ ప్లాన్ చేస్తున్నాడు, మిషనరీ ప్లాన్ చేస్తున్నాడు అక్కడి నుంచి కదా. భూమి మీద ఉన్న తన అన్నల దగ్గరికి ఒక లాజర్ని పంపించడానికి ప్లాన్ చేస్తున్నాడు అక్కడ. కానీ వర్కౌట్ అయిందా? చెప్పండి, వర్కౌట్ అయిందా? వర్కౌట్ అవ్వలే. కాబట్టి జాగ్రత్తగా వినండి. దేవుని ప్రణాళికలు నెరవేరాలి, నెంబర్ వన్. నెంబర్ టూ, మనకి నిత్య జీవము అనబడే పరలోకం దొరకాలి. ఈ రెండు ఖచ్చితంగా విధేయతతో కూడిన జీవితము జీవించే వారికి మాత్రమే అవి అనుగ్రహించబడతాయి. మరి దేవుడు కాపాడరా, దీవించరా, ఆశీర్వదించరా అంటే ఖచ్చితంగా నీలో అవిధేయత ఉంటే కూడా దేవుడు నిన్ను దీవిస్తాడు, నిన్ను ఆశీర్వదిస్తాడు, నిన్ను కాపాడుతాడు, నిన్ను స్వస్థపరుస్తాడు, నీ జీవితాలలో అద్భుతాలు చేస్తాడు. ఎందుకయ్యా అంటే అదే దేవుని ప్రేమ. హల్లెలూయా. అది ఆయన దీర్ఘశాంతం, అది ఆయన సహనం. నువ్వెలాగైనా ఎప్పుడైనా ఆయన వైపుకు తిరగాలని దేవుని సేవకుల ద్వారా వాక్యముతో నిన్ను గద్దిస్తూ ఖండిస్తూ నువ్వు ఆయన వైపు తిరగాలని, అవిధేయతలో నుండి విధేయతలోనికి రావాలని తన కృపను ఎడల కనుపరుస్తూనే నీ జీవితంలో కార్యాలు చేస్తారు.
కానీ నువ్వు గనుక దేవుడు బాగానే నన్ను దీవించేస్తున్నాడు, నన్ను స్వస్థపరుస్తున్నాడు, నా అవసరాలు తీరుస్తున్నాడు అని వాక్యమునకు గనుక నువ్వు అవిధేయుడువు అవ్వకపోతే ఈ రెండు భాగ్యాలు నువ్వు ఖచ్చితంగా కోల్పోతావు. నేను కొన్ని కొన్ని సందర్భాలు వాక్యములో నుండి నేను మీకు జ్ఞాపకం చేయడానికి కోరుకుంటున్నాను. గమనించండి, ఆదాము హవ్వలు ఇద్దరూ పాపం చేశారు. ఆజ్ఞలను ఏం చేశారు? వాళ్ళు అతిక్రమించారు కదా. తినొద్దు అన్న పండును వారు ఏం చేశారు చెప్పండి, కొంచెం అందరూ ఆసక్తిగా ఉండాలి. తినేశారు. వాళ్ళు ఏం చేశారు? ఇప్పుడు పాపం చేశారు, అవిధేయులు అయిపోయారు. దేవుడు వచ్చాడు, ఆదామును పిలుస్తున్నాడు, భయపడిపోయి చెట్ల చాటున దాక్కున్నాడు. ఆదామా ఎక్కడున్నావు అని దేవుడు పిలుస్తున్నాడు. అంటే దేవునికి ఆదాము ఎక్కడున్నాడో తెలియదా? చెప్పండి, నువ్వెక్కడున్నావో తెలియదా? నా రహస్య జీవితం దేవునికి తెలియదా? నీ రహస్య జీవితం దేవునికి తెలియదా? దేవునికి అన్నీ తెలుసు, మరి ఎందుకు ఆదామా ఎక్కడున్నావు అని అడుగుతున్నాడు. అందులో దేవుని ప్రేమ ఉంది. ఆదామా నువ్వెక్కడున్నావంటే దేవుడు ఎక్స్పెక్ట్ చేస్తున్నది ఏంటంటే, దేవా నువ్వు తినొద్దు అన్న పండు తిని నా జీవితాన్ని పాడు చేసుకున్నానని ఆయన పాదాల మీద పడి ఏడుస్తాడేమో అని దేవుడు ఎక్స్పెక్ట్ చేస్తుంటే ఆదాము స్టోరీ చెప్తున్నాడు. ఏం చెప్తున్నాడు? స్టోరీ చెప్తున్నాడు. నువ్వు నాకుతో ఉండడానికి ఇచ్చావు కదా, పెళ్లి చేసుకున్నప్పుడు బాగానే చేసుకున్నాడు, కానీ ఇప్పుడు ఏమంటున్నాడు చెప్పండి? ఇప్పుడు ఏమంటున్నాడు? నా ఎముకలో నా ఒక ఎముక. ఎంత చక్కగా అక్కడ చెప్పాడు ఆదాముకి హవ్వను దేవుడు చేసినప్పుడు. ఇప్పుడు నువ్వు నాతో ఉండడానికి నువ్వు ఇచ్చిన ఈ హవ్వే ఈ స్థితికి కారణమని తన భార్య మీద నెట్టేశాడు, స్టోరీ చెప్పాడు. హవ్వ ఏమన్నా తక్కువదా? ఏంటమ్మా హవ్వ అంటే అసర్పం అంది. అంటే మీరు బాగా నన్ను క్యాచ్ చేయండి. దేవుడు ఏది ఎక్స్పెక్ట్ చేస్తున్నాడు, మానవుడు ఏం చేస్తున్నాడు. చాలాసార్లు వాక్యం నీ దగ్గరకు వస్తుంటే నువ్వు కూడా స్టోరీ చెప్తున్నావు, నిన్ను నువ్వు సేవ్ చేసుకుంటున్నావు. నేను మరలా త్రాగడానికి కారణం ఫలానా వాడు అంటావు, కానీ దేవా నేను అవిధేయుణ్ణి అయిపోయాను, నేను నీ మాట కాదని పాపములో పడిపోయానని నువ్వు పశ్చాత్తాప పడతావా అని దేవుడు ఎక్స్పెక్ట్ చేస్తుంటే నువ్వు అలా కాదు, నన్ను వాడు అది చేశాడు, వీడిది చేశాడని వాళ్ళ మీద వీళ్ళ మీద నువ్వు నెట్టే ప్రయత్నం చేస్తున్నావు. సరే, నా సబ్జెక్ట్ మీరు అర్థం చేసుకోండి. దేవుడు వాళ్ళ అవిధేయతను బట్టి శాపమును ప్రకటించాడు. ఏం ప్రకటించారు? మాట్లాడరా మీరు, పాస్టర్ గారికి, యాండీ పాస్టర్ గారికి చేరి ఇక్కడ ఏమంటారు? మీకు కనబడేలాగా చెప్పండి, మీరు అందరు కొంచెం మాట్లాడాలి. శాపము ప్రకటించాడు. దేవుడు ఒక నిర్ణయానికి వచ్చాడు. ఏంటో నిర్ణయం తెలిసిన, అంతవరకు వాళ్ళు ఎంతో కృపను పొందుకొని అనుభవించిన ఏదేను తోటలో నుంచి బయటికి పంపించేద్దాం అనుకున్నాడు. పంపించాలి అనుకునే ముందు దేవుని ప్రేమ గమనించండి. ఆదాముకు హవ్వకు చర్మపు చొక్కాయిలు చేయించి వారికి తొడిగించి వారిని పంపించేశాడు. ఇందులో మీకేం అర్థమవుతుంది? వాళ్ళు అవిధేయులు అయిపోయారు, నా మాట కాదన్నారు, నేను పశ్చాత్తాపడడానికి టైం ఇచ్చాను, వాళ్ళు పశ్చాత్తాపడలేదు, వాళ్ళని పంపించేస్తానని అనుకుని వాళ్ళు ఎలాగైపోతే నాకెందుకని వదిలేశాడా? దేవుని ప్రేమ అర్థం చేసుకోండి. వాళ్ళకి దేవుడు ఏం తొడిగించాడు, ఏం చేయించాడు? వాక్యంలో రెఫరెన్స్లు ఉన్నాయి, ఎందుకంటే నేను బుక్లో రాసుకొచ్చాను, కానీ సమయం సరిపోదు. వాళ్ళిద్దరికీ చర్మపు చొక్కాయిలు చేయించి వారికి తొడిగించి వాళ్ళని పంపించేశాడు. ఇందులో మనం అర్థం చేసుకోవాల్సింది ఏంటో తెలుసా? అవిధేయులుగా ఉన్నప్పటికీ దేవుడు వారి ఎడల ప్రేమను కనుపరిచారు, వారి ఎడల కనికరమును దేవుడు కనుపరిచారు. మరొక విషయాన్ని మీకు చెబుతాను, కయీను గురించి జ్ఞాపకం చేస్తాను. కయీను ఎంత అడ్డగోలుగా దేవునికి సమాధానం చెప్పాడంటే, కయీనుతో దేవుడు అన్నాడు, నీ తమ్ముడైన హేబెలు ఎక్కడా? కనీసం గౌరవం కూడా ఇవ్వకుండా దేవునికి ఎలా సమాధానం చెప్పాడో తెలుసా? నా తమ్ముడికి నేనేమైనా, చెప్పండి అందరూ, కావలివాడినా. మనకైతే చాలా కోపం వచ్చేది, దేవుడికి కూడా కోపం వచ్చింది. కయీనుకి శాపాన్ని ప్రకటించి నువ్వు బ్రతుకు దినములన్నీ దేశ దిమ్మరిగా ఉంటావు అన్నారు.
ఇక కయీనుతో కయీనును దేవుడు శపించేశాడు. తన జీవిత కాలం అంతా అతడు దేశ దిమ్మరిగానే ఉంటాడు. ఎప్పుడైతే ఆ మాట విన్నాడో కయీను వెంటనే, అయ్యో నా దోష శిక్ష నేను భరించలేనంత గొప్పది, నన్ను ఎవడైనా చూశాడంటే నన్ను చంపేస్తాడు అని ఏడుస్తున్నాడు. వెంటనే దేవుడు ఏం చేశాడో తెలుసా, ఎవడైనా నిన్ను చంపితే వాడికి ఏడంతల ప్రతిదండన కలిగిస్తాను అన్నాడు. అంత మాత్రమే కాదు, ఎవడో నిన్ను చంపకుండానట్లు నీకు ఒక గుర్తు వేస్తున్నాను అన్నాడు. అంటే అక్కడ మనం ఏం గ్రహించాలి, అడ్డగోలుగా సమాధానం చెప్పిన వాణ్ణి కూడా దేవుడు ఏం చేస్తున్నాడు, అమ్మ చెప్పండి అమ్మా, ప్రేమిస్తున్నాడు. దేవుని ప్రేమను మనము ఈ మధ్యాహ్నకాల సమయంలో మనము అర్థం చేసుకుందాం. గమనించండి, యాకోబు మనకు తెలుసు, అబ్రహాము యొక్క మనవుడైనటువంటి యాకోబు. యాకోబును గురించి వాక్యంలో తెలుగు బైబిల్లో చాలా క్లియర్గా వ్రాయబడి ఉంది, మోసగాడు అని వ్రాయబడి ఉంది తెలుగు బైబిల్లో. తన తండ్రి కూడా తన పెద్ద కొడుకుతో వంచించి నీకు రావలసిన ఆశీర్వాదం యాకోబు తీసుకున్నాడు అని తన తండ్రి కూడా చెప్పాడు. బాగా వినాలి. ఇప్పుడు యాకోబు తండ్రిని మోసం చేశాడు, అడ్డగోలుగా లేక అడ్డదారుల్లో ఆశీర్వాదం సంపాదించుకున్నాడు. దేవుని బిడ్డలుగా దేవుడు మనలను సరైన మార్గములో నడిపించుట ద్వారా, మనము నడుచుట ద్వారా దేవుడు మనకిచ్చే ఆశీర్వాదాలు అవి అడ్డగోలుగా మనము సంపాదించే ఆశీర్వాదాల వంటివి కానే కాదు. అందరూ జాగ్రత్తగా వినాలి, వెనుకున్న వాళ్ళు కూడా జాగ్రత్తగా వినాలి. యాకోబు మోసం చేశాడు, అన్నను మోసం చేశాడు, తండ్రిని మోసం చేశాడు, ఇప్పుడు పారిపోతున్నాడు. ఎక్కడికి పారిపోతున్నాడు, తన మేనమామ ఇంటికి పారిపోతున్నాడు. పారిపోయి పారిపోయి బాగా అలసిపోయాడు. రాత్రి పండుకున్నాడు, ఆ నిద్రలో ఒక కల వస్తుంది. బాగా వినండి, ఏమొస్తుంది, ఒక కల. ఆ కలలో ఈ భూమి మీద నుండి పై వరకు ఒక నిచ్చెన వేలాడుతూ ఉంది. ఆ నిచ్చెనలో ఎవరు ఎక్కుతున్నారంట, దేవదూతలు ఎక్కుతూ దిగుతూ ఉన్నారు. పైన ఎవరున్నారు, ఆ నిచ్చెనకు పైగా ఎవరున్నారంటే దేవుడు ఉన్నారు. ఈ చాలా కల మాత్రం చాలా మంచిది. ఇప్పుడు యాకోబు ఏమనుకుంటాడంటే, నేను చాలా పరిశుద్ధుణ్ణి కాబట్టి దేవుడు నాకు ఈ కల ఇచ్చాడు అనుకుంటాను. అక్కడ పరిశుద్ధుడని కాదు, దేవుడు ఆ కల ఎందుకు ఇచ్చాడు అంటే, నీ ఎడల నా ప్రణాళిక అది అని తెలియపరుస్తున్నాడు. కానీ తాను విధేయుడు అని కాదు, లేక తాను భక్తుడు అని కాదు. ఈ రోజుల్లో కూడా క్రైస్తవ ప్రపంచం ఎక్కడ భ్రమపడుతున్నారంటే, ఒకవేళ దేవుడు నీ ఎడల కలిగిన ప్రణాళికలు నీకు దర్శనము ద్వారానో కల ద్వారానో తెలియపరుస్తుంటే, చాలామంది ఏమనుకుంటున్నారంటే, నేను భక్తుణ్ణి కాబట్టి దేవుడు నాకు ఎంత గొప్ప కలి ఇచ్చేసాడు, ఎంత గొప్ప దర్శనమిచ్చేసాడని చాలా భ్రమలో జీవిస్తున్నారు. ప్రియ దేవుని సంగమ, యాకోబు అతనిలో పాపం ఉంది, అవిధేయత ఉంది, అయినా దేవుడు ఎందుకు కలిస్తున్నాడు అంటే, కేవలము దేవుని ప్రణాళికను తెలియపరుస్తున్నాడు మాత్రమే, కానీ అతడు పరిశుద్ధుడని మాత్రం కానే కాదు. ఇంకా మీరు అర్థం చేసుకోవడానికి చెప్తాను, ఇశ్రాయేలీయులు ఐగుప్తి బానిసత్వంలో నుంచి బయటకు వచ్చారు. ఐగుప్తు బానిసత్వంలో నుంచి వారు బయటకు వచ్చారు. ఐగుప్తు దేశంలో దేవుడు 10 అద్భుతాలు చేసి వారిని బయటికి తీసుకొచ్చాడు. ఇప్పుడు వారిని ఎక్కడికి నడిపిస్తున్నాడు దేవుడు, పాలు తేనెలు ప్రవహించే కనాను దేశానికి నడిపిస్తున్నాడు. వారు ఐగుప్తు నుంచి వస్తున్నప్పుడు కొంత ఆహారం, కొన్ని సామాగ్రి వారు తెచ్చుకున్నారు. వారు ఎర్ర సముద్రం దాటిన కొంత ముందుకొచ్చే వరకు ఆ ఆహార పదార్థాలు వారికి సరిపోయాయి. ఆ తర్వాత వాళ్ళకు ఆహారం కావాలి. ఆకాశము నుండి దేవుడు వారికి మన్నా ఇచ్చారు. దేవునికి స్తోత్రం. దేవదూతలు తినే ఆహారాన్ని దేవుడు తన ప్రజలకు ఇచ్చారు. ఇప్పుడు బాగా వినాలి, వారి జీవితాన్ని మనం గమనిస్తే వారిలో అవిశ్వాసం ఉంది, వారిలో అవిధేయత ఉంది, వారిలో సనుగుడు ఉంది.
దేవుడంటే వారికి గౌరవం లేదు, దేవుని సేవకుడైన మోషే అంటే కూడా వారికి గౌరవం లేదు. వారు అలా సాగుతూ వస్తున్నారు. ఈ 40 సంవత్సరాల జర్నీలో మనం వారిని గమనిస్తే, ఎవరైతే ఆయనను శోధించారో, ఎవరైతే వ్యభిచారం చేశారో, ఎవరైతే మోషేకు విరోధంగా లేచారో, వారి మీదకి దేవుని కోపము దిగొచ్చి కొంతమంది అక్కడికక్కడ చనిపోయారు. మిగిలిన ఇశ్రాయేలీయులు ఉన్నారే, వారందరూ విధేయులని కాదు, వారందరూ పరిశుద్ధతను కాపాడుకున్నారని కాదు, వారందరూ దేవునికి భయపడ్డారు అని కాదు, కానీ వారిలో అవిధేయత ఉన్న, వారిలో సనుగుడు ఉన్న, వారిలో అవిశ్వాసము ఉన్న, వారిలో అపనమ్మకం ఉన్న దేవుడు వారిని పోషించటం మాత్రం చెప్పండి. అమ్మ ఆకలిస్తుందా లేకపోతే భోజనం చేస్తా వింటారా వింటారా అమ్మ చెప్పండి, కొంచెం మీరు అందరూ ఆసక్తిగా ఉండాలి. వారందరిలో ఎన్నో మిస్టేక్స్ ఉన్నాయి, అయినా దేవుడు వారిని పోషించటం మాత్రం మానలేదు. నా పాయింట్ మీరు బాగా క్యాచ్ చేయాలి. దేవుడు ఒకరోజు ఒక నిర్ణయానికి వచ్చాడు, ఏమని తెలుసా? కాలేబు యెహోషువా తప్ప మిగిలిన వారందరూ వారు అరణ్యములోనే రాలిపోతారు. అంటే ఇది శుభవచనమా శాపవచనమా? శాపవచనమే. వారందరూ అవిధేయులు, వారు కనాను ప్రవేశించరు, వారు తిరిగిన చోటే తిరిగి వాళ్ళు అక్కడే చచ్చిపోతారు. అయితే మన్నా ఇవ్వడం మానేడా దేవుడు? అమ్మా మన్నా ఇవ్వడం మానేడా? వారిని కాపాడడం మానేశాడా? అవేమి తక్కువ కాలేదు. కానీ వాళ్ళకి ఏమి ఇవ్వలేదు దేవుడు? కానా మాత్రం ఇవ్వలేదు. కాబట్టి ఈరోజు వాక్యంలో ఒకని అవిధేయతను బట్టి దౌర్భాగ్యము ప్రాప్తించింది, యేసుక్రీస్తు విధేయతను బట్టి మనకు గొప్ప భాగ్యం దొరికింది. ఈ భాగ్యాన్ని పొందుకున్న మనం, నేనైనా మీరైనా ఎవరెవరు దేవునికి విధేయులుగా జీవిస్తారో వారికి దేవుడు 2 భాగ్యాలు ఇస్తాడు. ఒకటి, ఆయన ప్రణాళిక ఈ లోకంలో దేవుడు నెరవేరుస్తాడు. 2వదిగా, నిత్య జీవాన్ని దేవుడు అలాంటి వారికి తప్పకుండా ఇస్తాడు. నేను మరికొన్ని ఎగ్జాంపుల్స్ మీకు చెప్తాను, కొన్ని సందర్భాలు. పరిశుద్ధ గ్రంథంలో బిలాము అనే ఒక పాస్టర్ గారు ఉన్నారు, ప్రాఫిట్. ఆయన దేవుడు మంచి వరం ఇచ్చాడు, ఎవరిని ఆశీర్వదిస్తే వారికి ఆశీర్వాదం వస్తుంది, ఎవరిని శపిస్తే వాళ్ళకి శాపం వస్తుంది. సరే, ఒకనొక రోజున సేవకని వెళ్ళిపోతున్నాడు. ఎక్కడికని వెళ్తున్నాడు? సేవ చేయడానికని వెళ్తున్నాడు. దేవుని చిత్తమునకు విరోధంగా వెళ్తున్నాడు. గాడిద కొంచెం డిస్టర్బ్ చేసేసరికి మనోడు కోపం తట్టుకోలేకపోతున్నాడు. ఆ గాడిదని ఏం చేస్తున్నాడు? గాడిదను కొడుతున్నాడు. గాడిద ఎందుకు డిస్టర్బ్ అవుతుందో మనోడికి తెలియదు. సరే, దేవదూత ఇప్పుడు బిలాము యొక్క మనోనేత్రాలు తెరిచింది. ఇప్పుడు బిలాము దేవదూతను చూస్తున్నాడు, మాట్లాడుతున్నాడు. నన్ను బాగా మీరు అర్థం చేసుకోవాలి. ఇప్పుడు బిలాము గురించి ఆ దేవదూత ఏమన్నాడో తెలుసా? నీ నడత నా ఎదుట విపరీతంగా ఉంది, నీ నడత నా ఎదుట విపరీతంగా ఉంది. ఈ గాడిద ప్రక్కకు తప్పుకుంది కానీ, లేకపోతే నా చేతిలో ఉన్న ఈ కత్తి ఈ పాటికి నీ మీద పడిపోయి ఉండేది. అంటే ఇప్పుడు అతను విధేయుడా అవిధేయుడా? అమ్మ అందరూ వినండి కొంచెం, విధేయుడా అవిధేయుడా? అవిధేయుడు. విపరీతమైన ప్రవర్తన. దేవుని కోపము ఎంతగా మండిందంటే, ఈ బిలాము అన్నవాడిని నేను ఏం చేయాలి, చంపేయాలని కత్తి చేత్తో పెట్టుకుని దేవదూత వచ్చేసాడు. నేను వెళ్ళడం నీకు ఇష్టం లేకపోతే వెనక్కి వెళ్తాను అంటున్నాడు. అంటే దేవునికి ఇష్టం లేకుండా బిలాంతో ఆడుకోవడానికి దేవదూతను పంపించాడా? కాసేపు మా బిలాంతో గోలికాయలు ఆడుకోవడానికి పంపించాడా? అతని ప్రవర్తన సరిలేదు కాబట్టే, అతని ఆలోచనలు సరిలేవు కాబట్టే, దుర్నీతి వలన కలుగు బహుమానాన్ని ఎలాగైనా అందుకోవాలనుకుంటున్నాడు కాబట్టే, దేవుని దూత అతని అవిధేయతను బట్టి అతన్ని ఏం చేసింది? ఏం చేసింది? అతన్ని అడ్డగిస్తుంది. అయినా కూడా ఏమంటున్నాడు మనోడు? ముందుకెళ్ళడానికే ఇష్టపడుతున్నాడు. గమనించాలి,
బిలాములో అవిధేయత ఉంది, అయినా ఓ చోట నిలబడ్డాడు, నోరిప్పాడు, ప్రవచనాలు చెప్తున్నాడు. అందులో ఒక ప్రవచనం, నక్షత్రము యాకోబులో ఉదయించును, రాజదండము ఇశ్రాయేలీయులలో లేచును అని యేసుక్రీస్తు యొక్క జన్మను గురించి ప్రవచనం చెప్తున్నాడు. ప్రవచనం చెప్తున్న పాస్టర్ గారిలో ఏముంది? అందరూ చెప్పండి, కొంచెం అలసిపోయారా? అవిధేయత ఉన్నా కూడా పాస్టర్స్ ఏమవుతున్నారు ఇప్పుడు? ఏంటి సౌండ్ రావట్లేదు పాస్టర్స్ అన్నానా? చెప్పండి. పాస్టర్స్లో అవిధేయత ఉన్నప్పటికీ వాడబడుతున్నారు. వాడబడతాం అనేది నేను పరిశుద్ధుడిని అనుకోవటానికి సూచన కానే కాదు. అవిధేయత ఉన్నా దేవుడు ప్రేమిస్తున్నాడు, అవిధేయత ఉన్నా దేవుడు కాపాడుతున్నాడు, అవిధేయత ఉన్నా సాక్షాత్తు యేసుక్రీస్తుని గురుండే ప్రవచనాలు బిలాము చెప్పలేదా? చాలా ప్రవచనాలు చెప్పాడు, కానీ అందులో ఒక ప్రవచనం తన గురుండి చెప్పుకున్నాడు. ఏమని? నీతిమంతునికి కలుగు మరణము వంటి మరణము నాకు కలుగునుగాక అన్నాడు. ఆ ప్రవచనం నెరవేరిందా? చెప్పండి, నెరవేరలే. దుర్మరణానికి లోనైపోయాడు. నీతిమంతులకు వచ్చే మరణం బిలాముకు రాలే. ఎందుకని? అతని కొరకు, అతని అవిధేయతను బట్టి దేవుడు గాఢాంధకారాన్ని సిద్ధం చేసేసాడని పేతురు తన పత్రికల్లో వ్రాశాడు. కాబట్టి అవిధేయత ఉన్నా వాడబడ్డాడు, కానీ కృపను కోల్పోయాడు. నిత్యత్వాన్ని కూడా చెప్పాలి, కోల్పోయాడు. ఈనాడు క్రైస్తవ సమాజంలో ఇదొక పెద్ద కన్ఫ్యూజన్గా ఉంది. వాడబడుతుంటే ఇంకంతే, నాకు పరలోకం గ్యారంటీ అన్నట్టుగా ఫీల్ అవుతున్నారు. మీ జీవితాలలో దేవుడు అద్భుతాలు చేస్తుంటే భక్తులం అన్నట్టుగా మీరు ఫీల్ అయిపోతున్నారు. దేవుడు ఆశీర్వదిస్తుంటే నేను భక్తుణ్ణి కాబట్టి ఆశీర్వదించాడని మీరు అనుకోవచ్చు. కానీ ప్రియ దేవుని సంగమ, దేవుని యొక్క వాక్య ఆధారమును బట్టి నేను మీకు తెలియపరుస్తున్నాను. దేవుడు ఎందుకు ఒక సంఘ వ్యవస్థను ఏర్పాటు చేశారు? దేవుడు ఎందుకు సేవకులను సంఘములో ఏర్పాటు చేశారు అంటే, నిన్ను నన్ను ప్రేమించి మన అవిధేయమయమైన జీవితమును వాక్యపు వెలుగులో మనము గ్రహించుకొని ప్రభువు సన్నిధిలో పశ్చాత్తాపపడి ఆ అవిధేయమయమైన జీవితమును విడిచిపెట్టాలనే దేవుడు సంఘము అనే ఒక ప్రక్రియను దేవుడు ఏర్పాటు చేశాడు. దేవునికి స్తోత్రం. ఇప్పుడు నువ్వు సంఘములో నాటబడ్డావు, నువ్వు సరి అయిన స్థలములో ఉన్నావు. దేవుడు అభిషక్తులను నీకు ఇచ్చాడు. నువ్వు వాక్యము వింటున్నావు. నిన్ను ప్రేమిస్తున్న దేవుడు నిన్ను కాపాడుతూ, నిన్ను ఆశీర్వదిస్తూ, నిన్ను స్వస్థపరుస్తూ, నీ అవిధేయమయమైన జీవితమును గురించి వాక్యము ద్వారా నీతో మాట్లాడుతుంటే నువ్వు నీ ఆశీర్వాదాలలో తేలిపోతున్నావు. మేలు అనుభవిస్తూ, దేవుని కృపను అనుభవిస్తూ, నువ్వు విధేయత కొరకు ఎంతవరకు ప్రాకులాడుతున్నావు అన్నది ఈ మధ్యాహ్న కాల సమయంలో నిన్ను నువ్వు గ్రహించుకోవాలి. ఒకవేళ దేవుని మేలులు పొందుకున్నా, ఉపకారాలు పొందుకున్నా, నువ్వు గనుక నీ అవిధేయమయమైన జీవితమును గురించి పశ్చాత్తాపపడి దానిని విడిచిపెట్టకపోతే దేవుని కృపను ఈ లోకంలో కోల్పోతావు. చివరికి పరలోకం కూడా నువ్వు చెప్పాలి, పరలోకం కూడా మనం కోల్పోతాము అని వాక్యాన్ని బట్టి నేను మీకు తెలియపరుస్తున్నాను. మరొక సాదృశ్యాన్ని మీకు చూపిస్తాను. యోన మనకందరికీ తెలుసు. అతడు దేవుడు ఒక చోటకి వెళ్ళమంటే మరో చోటకు వెళ్తున్నాడు. దానిని విధేయత అంటారా అవిధేయత అంటారా? అందరూ చెప్పండి. దేవుడు ఎక్కడికి వెళ్ళమన్నాడు? నినివే వెళ్ళమన్నాడు. నినివే వెళ్ళడానికి ఇష్టం లేదు. ఎందుకు? దేవుని ప్రజలకు వాళ్ళు శత్రువులు. వాళ్లకు వాక్యం చెప్తే వాళ్ళు రక్షణ పొందుతారన్న నమ్మకం కూడా ఎవరికి ఉంది? యోనాకు అంత గొప్ప నమ్మకం ఉంది. కానీ వాళ్ళు ఏమవ్వకూడదు? వాళ్ళ రక్షణ పొందకూడదు. నేనుండే పరలోకానికి వాళ్ళు ఎవరో రాకూడదు. వాళ్ళందరూ ఎక్కడుండాలి? నరకంలో ఉండాలి. దానిని బట్టి తన శరీరమును జయించలేక, తన లోపల ఉన్న ఆవేశమును జయించలేక ఇప్పుడు దేవుని మాటకి ఏమైపోతున్నాడు? ఎస్, అవిధేయుడు అవుతున్నాడు. కాబట్టి నినివే వెళ్ళకుండా ఎక్కడికి వెళ్తున్నాడు? ఆ ఓడలో ఏం జరిగిందో మీకు అందరికీ తెలుసు.
లాస్ట్కి యోన ఏమంటాడు అంటే, నేను చచ్చన్న చస్తాను చెప్పను. కాబట్టి ఏం చేయాలి, నాకు నేనుగా సముద్రంలో దూకేస్తే ఆత్మహత్య అయిపోద్ది. ఆత్మహత్య చేయబడితే ఎక్కడికి వెళ్ళలేము చెప్పండి, ఎంత తెలివైనడు చూడండి. ఆత్మహత్య చేసుకుంటే నాకు పరలోకం ఉండదు, కానీ ఖచ్చితంగా నాకు పరలోకం కావాలి. కాబట్టి ఏం చేయాలి, వాళ్ళతో చెప్పాడు, నన్ను ఎత్తి ఎక్కడ పడేయండి, సముద్రంలో పడేయండి. ఎంత తెలివైనడండి. ఈ రోజుల్లో కూడా విశ్వాసులకి సేవకుల్లో తెలివి ఎక్కువైపోతుంది, జ్ఞానము దేవుని గుర్చిన జ్ఞానమేమో తగ్గిపోతుంది, లౌకికమైన జ్ఞానం ఏమవుతుంది ఎక్కువ అవుతుంది. సరే, ఇప్పుడు వారందరూ భయంతోనే ఎత్తి సముద్రంలో పడేశారు. ఇప్పుడు దేవునికి ఏంటండి అవసరం, తిమింగళమును పంపవలసిన అవసరం దేవునికి ఏముంది? ఒకవేళ నీనివేకు సువార్త ప్రకటించాలంటే యోన తప్ప ఇంకెవరూ లేరా దేవునికి? అవసరమైతే గాడిదనే వాడుకున్న దేవుడు మరెవరినైనా వాడుకోలేడా? మరెందుకు దేవుడు తిమింగళానికి ఆజ్ఞాపించాడు అంటే, దేవుని ప్రేమ అది. అతడు అవిధేయుడిగా మరణిస్తే తన అవిధేయతను బట్టి ఎక్కడికి వెళ్తాడు, నిత్య నరకానికి వెళ్తాడు. కాబట్టి దేవుని ప్రేమ నినివే యోనపక్షంగా కనుపరచబడితే, ఇప్పుడు తిమింగళం కడుపులో మనోడు మోకాళ్ళు వేసాడు. ఏమేశాడు చెప్పండి, ఓడలో ఏం చేశాడు, గాఢ నిద్రలోకి వెళ్ళాడు. అక్కడ ప్రార్థన చేయలే, కానీ దేవుని కనికరాన్ని పొందుకున్నాక ఇప్పుడు తిమింగళం కడుపులో ఏం చేస్తున్నాడు చెప్పండి, ప్రార్థన చేస్తున్నాడు. ప్రియా దేవుని సంగమా, ఇంకా మీకు సాదృశ్యాలు నేను చెప్పాలి అని అనుకుంటే, అహాబు కాలంలో ఏలీయా ప్రవక్త ద్వారా దేవుడు ఒక మాట చెప్పాడు, ఎవని సన్నిధులు నిలబడి ఉన్నానో యెహోవా జీవముతోడు ఈ సంవత్సరాలలో మంచైనను, చెప్పండి మంచైనను, అందరూ చెప్పాలి మంచైనను, కన్నడ వర్షమైనను కురవదు అన్నాడు. బాగా వినాలి, ఎన్ని సంవత్సరాలు పడలేదు వర్షం, 3.5 సంవత్సరాలు వర్షం పడలేదు. కఠినమైనటువంటి కరువు ఉంది, ప్రజలు అల్లాడిపోతున్నారు, దేవుని ప్రజలే అల్లాడిపోతున్నారు. ఒకవేళ ప్రజలేమన్నా పశ్చాత్తాప పడతారా అంటే, ఒక్కడు కూడా పశ్చాత్తాప పడతలేదు. బాగా వినాలి, రాజు ఏమైనా పశ్చాత్తాప పడ్డాడా అంటే, రాజసులు దేవుని దగ్గరకే రాలేదు. అహాబు ఆశేరు దేవతని దేవి దేవతను దేవతకి ఒక స్తంభాన్ని నిలబెట్టి దానికి పూజలు చేస్తున్నాడు, బయలుకు పూజలు చేస్తున్నాడు. ఒక ప్రక్క దేవుడు కొన్నిసార్లు అవిధేయతను బట్టి శిక్షిస్తున్నప్పుడు, ఆ శిక్షలో ఉన్న దేవుని ప్రజలు దేవుని వైపుకే తిరగలేదు, రాజు తిరగలేదు. పైగా 3.5 సంవత్సరాలు వర్షము కురవదు అని ప్రకటించిన ఏలియా ఎక్కడున్నాడో పట్టుకున్నాడు, అన్ని చంపేద్దామన్నట్టు ఆహాబు తన దేశంలో ఉన్న అన్ని ప్రాంతాలకు ఎంక్వైరీ చేస్తున్నాడు. మీ ప్రాంతానికి వచ్చాడా ఏలియా, వచ్చాడా ఏలియా, ఎలాగైనా పట్టుకుని చంపాలన్న అంతటి ఘోరమైనటువంటి ఆలోచనలతో పాపముతో ఆహాబు జీవిస్తున్నాడు, ఇశ్రాయేలీయులు జీవిస్తున్నారు. కరెక్ట్గా 3 సంవత్సరాలయ్యింది, ప్రజలలో ఏ మార్పు లేదు, రాజులో ఏ మార్పు లేదు, వారు అవిధేయతను గురించి పశ్చాత్తాపడలేదు. కానీ దేవుడు ఏలీతో ఏమంటున్నాడో తెలుసా, వర్షాన్ని కురిపిస్తాను నేను, నువ్వు వెళ్ళి ఆహాబును కలువు అంటున్నాడు. ఎందుకు, దేవుని చెప్పండమ్మా, దేవుని ప్రేమ. శిక్షలో ఉండి వారు పశ్చాత్తాప పడకపోయినా దేవుడు ఏమంటున్నాడు ఏలియాతో, నేను వర్షం కురిపిస్తానని వెళ్ళి ఆహాబుకు చెప్పు అంటున్నాడు. నేను ఎంతవరకు చూపించిన ఈ సందర్భాలలో ప్రజలు అవిధేయతలో ఉన్నారు, పాపములో ఉన్నారు, అతిక్రమములో ఉన్నారు, దేవునికి ఇష్టపడుతున్నారు, అయినా అద్భుతాలు పొందుకుంటున్నారు, అయినా స్వస్థతలు పొందుకుంటున్నారు, అయినా దేవుని కృపను పొందుకుని అనుభవిస్తున్నారు. అందుకే నేను మొదటగానే చెప్పాను, నీలో అవిధేయత ఉంటే ఇవన్నీ దేవుడు నీ పక్షంగా చేస్తాడు, కానీ 2 భాగ్యాలు మాత్రం నీ జీవితంలో దేవుడు నీకు అనుగ్రహించాడు. ఒకటి, ఆయన ప్రణాళికలు నీ జీవితంలో
నెరవేరో రెండవది నీకు పరలోకాన్ని కూడా దేవుడు ఇవ్వడు. నూతన నిబంధనలోనికి వస్తాను. యేసు ప్రభువారు కొన్ని సేవ చేస్తున్నప్పుడు కొన్ని ప్రాంతాల్లో ఎక్కువగా అద్భుతాలు చేశారు, ఎక్కువగా స్వస్థతలు జరిగించారు, దయ్యాల్ని వెళ్ళగొట్టారు. కానీ ఆ ప్రజలందరినీ చూసినప్పుడు దేవుడు ఒకరోజు అంటాడు, అయ్యో కొరొజిన, అయ్యో బేత్సయిద, నీ మధ్యన నేను చేసిన అద్భుతాలు తూరు సీదోను పట్టణాల్లో చేస్తుంటే వాళ్ళెప్పుడో గోనె పట్ట కట్టుకొని బూడిద వేసుకొని మారు మనసు పొంది ఉండేవారు. అంటే ఇప్పుడు అద్భుతాలు పొందుకున్న వాళ్ళందరూ ఏం పడలేదు, మారు మనసు పొందలేదు. చక్కగా భోజనం పెడుతుంటే మాత్రం వెనకాల వచ్చేస్తున్నారు, అద్భుతాలు పొందుకుంటున్నారు, స్వస్థతలు పొందుకుంటున్నారు, కానీ ఏం పొందడం లేదు, మారు మనసు పొందడం లేదు. విడిచిపెట్టవలసిన పాపపు జీవితాన్ని విడిచిపెట్టి దేవుని వైపుకు తిరగడం లేదు. దేవుడు చూశాడు చూశాడు చూశాడు, ఇక చివరిలో అంటున్నాడు, మీకు నేను అన్ని అద్భుతాలు చేశానే, అవి గనుక నేను తూరు సీదోను పట్టణస్తులు అన్యజనులు వారికి చేస్తుంటే వారు ఎప్పుడో మారు మనసు పొందేవారు. అంటే దాని అర్థం ఏంటి, వాళ్ళలో ఏమి లేదు, విధేయత లేదు, వారిలో ఏముంది, అవిధేయత ఉంది. కాబట్టి దేవుడు అంటున్నాడు, విమర్శ దినమందు మీ గతి కంటే, ఎవరి గతి, అద్భుతాలు పొందుకున్న వారి గతి, స్వస్థతలు పొందుకున్న వారి గతి, విడుదల పొందుకున్న వారి గతి, మీ గతి కంటే తూరు సీదోను పట్టణస్తుల గతి వారవదగినదిగా ఉంటుంది. అంటే వాళ్ళకి పరలోకమనా, కాదు కాదు, తూరు సీదోను వాళ్ళు నరకంలోనే ఉంటారు. అద్భుతాలు స్వస్థతలు పొందుకున్న ఈ కొరజిన బేత్సయిద ప్రజలు నరకంలోనే ఉంటారు. మరి ఏంటి డిఫరెన్స్ అంటే, మనోళ్ళు పడే బాధ కంటే అన్యజనుల బాధ కొంచెం తక్కువ అంట. అర్థమవుతుందా మీకు, అమ్మ అందరికీ అర్థమవుతుందా, అర్థమైందా? అంటే నరకంలో కూడా బాధలు ఎలాగున్నాయి, అందరికీ ఒకే రకమైన బాధ లేదు. ఒకవేళ నీ ఫ్రెండ్స్ ఎవరన్నా 10 మంది అన్యజనులుగా ఉండి వాళ్ళు క్రీస్తుని విశ్వసించకుండా మరణించారనుకో, వాళ్ళు ఖచ్చితంగా నరకానికి వెళ్తారు. నువ్వు నమ్ముకుని అద్భుతాలు పొందుకుని స్వస్థతలు పొందుకుని రాఫా చర్చి మెంబర్ అయి ఉండి అవిధేయుడితో చచ్చిపోయావనుకో, నువ్వెక్కడికి వెళ్తావు, నరకానికి వెళ్తావు. నీ ఫ్రెండ్స్ ఎక్కడ ఉంటారు, నరకంలోనే ఉంటారు. కానీ నీ బాధ కంటే వాళ్ళ బాధ కొంచెం తక్కువ, వారవదగినదిగా ఉంటుంది అన్నాడు దేవుడు. ఇంకా దేవుడు అక్కడ అన్నారు, యేసు ప్రభు కపెర్నహోమును ఉద్దేశించి, ఓ కపెర్నహోమ, ఆకాశము మట్టుకు నిన్ను నువ్వు హెచ్చించుకుంటావా. అంటే దేవుని ప్రజలలో ఏముండకూడదు, తల ఊపకండి, ఏదో చెప్పండి, దేవుని ప్రజల్లో ఏముండకూడదు, హెచ్చింపు ఉండకూడదు. ఈ రోజుల్లో కొంతమంది సేవకుల్లో హెచ్చింపు మనం చూస్తాం. సరే, ఆకాశము మట్టుకు నువ్వు హెచ్చింపబడతావా, పాతాళము వరకు నువ్వు దిగిపోతావన్నాడు దేవుడు. అని అన్నాడు, నీ మధ్యన చేసిన అద్భుతాలు సొదొమలో చేస్తుంటే ఆ పట్టణం ఈరోజు వరకు ఉండేది అన్నాడు దేవుడు. సొదొమ పట్టణం కొన్ని వేల సంవత్సరాల క్రితం అగ్ని గంధకాలతో ఏమైంది, కాల్చివేయబడింది. కానీ ఎవరికైతే దేవుడు అద్భుతాలు చేశాడో, ఎవరినైతే దేవుడు స్వస్థపరిచి విడుదలిచ్చాడో, వారు తమ అవిధేయతతో జీవిస్తున్న జీవితాన్ని బట్టి మీ స్థితి కంటే సొదొమ, వాళ్ళు భయంకరమైన పాపులు, వరుస వాయువు లేకుండా దేవదూతలతోనే పాపం చేయాలనుకున్న దుర్మార్గులు, అయినా మీ గతి కంటే వాళ్ళ గతి ఎలాగుంటుందంట, వార్వదగినదిగా ఉంటుంది అని యేసు ప్రభువారు చెప్పిన విషయాలు మీరు బాగా గమనించాలి. ఉన్న మనుషులందరూ క్రైస్తవులే, క్రైస్తవులే కదా, అందరూ క్రైస్తవులే. అయితే సమస్య ఏంటంటే వారందరిలో ఉన్నది ఒక్కటే, ఏంటది, గట్టిగా చెప్పండి, అవిధేయత, అవిధేయత, డిసోబీడియన్స్, అవిధేయత. అందరూ క్రైస్తవులే కానీ వారిలో అవిధేయత ఉంది. ఆ అవిధేయమైన జీవితం ఈ లోకంలో దేవుని కృపకు దూరం చేస్తుంది. ఎన్నిసార్లు గద్దించినా లోబడిన వాడట
మరి తిరిగి లేకుండా హఠాత్తుగా నాశనమైపోతాడు అని సామెతల్లో వ్రాయబడి ఉంది. దేవుని కృపను కోల్పోతారు, రెండవదిగా ఏం కోల్పోతారు? పరలోకం కోల్పోతారు. కాబట్టి మనందరిలో ఏముండాలి? అందరు గట్టిగా చెప్పాలి, విధేయత ఉండాలి. తనకు విధేయులైన వారి కందరికి నిత్య రక్షణకు ఆయన కారకుడయ్యాడు. ఆయన నీకు నాకు రక్షణ ఇవ్వడానికి రక్షణ కలుగునుగాక అంటే కలుగుద్దా కలగదా? భూమి కలుగునుగాక అంటే ఏమైంది? కలగలేదా? ఆకాశాలు కలుగునుగాక అంటే కలగలేదా? మరి నీకు నాకు రక్షణ కలుగునుగాక అంటే కలగదా? కలుగుద్ది. కానీ ఎందుకు ఆయన ఆ శ్రమ అనుభవించాడు? ఎందుకు సిలువ మరణము పొందునంతగా ఆయన తండ్రికి విధేయత చూపించాడు? తనను కొడతారని తెలుసు, ముఖం మీద ఉమ్ము పోస్తారని తెలుసు, గడ్డము పెరికేస్తారని తెలుసు, అరచేతులతో గుద్దుతారని తెలుసు, 39 కొరడా దెబ్బలతో కొడతారని తెలుసు, అన్యాయపు తీర్పు తీరుస్తారని తెలుసు, చేతుల్లో కాళ్ళలో మేకులు కొడతారని తెలుసు, తలలో ముండ్ల కిరీటాన్ని దిగగొడతారని తెలుసు, ప్రక్కలో బల్లిపు పొడుతో పొడుస్తారని తెలుసు. ఇన్ని తెలిసినా ఎందుకు తండ్రి చిత్తమునకు విధేయుడయ్యాడంటే తనకు విధేయులైన వారి కందరికి ఏమివ్వాలని? నిత్య రక్షణ అనే బడు పరలోకం ఇవ్వాలని. కాబట్టి తన్ను తాను రిక్తునిగా చేసుకున్నాడు. అతి సుందరుడు, అతి కాంక్షణీయుడు, కానీ మనుష్యులు ఎవ్వరో చూడనల్లనంతగా అంతటి వాడైపోయారు, వ్యాధి నొందిన వారయ్యారు. ఎందుకు అంటే నీకు నాకు నిత్య రక్షణ అనబడు పరలోకం ఇవ్వాలని. ఇప్పుడు విశ్వసించుట ద్వారా ఉచితముగా ఈ రక్షణ పొందుకున్న మనం, మన జీవితంలో విధేయత లేకపోతే ఈ రెండు భాగ్యాలు ఖచ్చితంగా మనము పొందుకుంటామా పొందుకోమా చెప్పండి? పొందుకుంటామా పొందుకోమా అనుమానంగా చెప్తారేంటి? ఖచ్చితంగా చెప్పాలి. మీ మౌనం దేనికి? దీని అర్థం నాకు అర్థం కావడంలే. మీ మౌనం అవిధేయతున్న పర్లేదు పరలోకం ఇస్తారని దేవుడు అనుకుంటున్నారా, లేకపోతే పరలోకం దేవుడు ఎవరు అనుకుంటున్నారా? మీరు ఏదన్నా చెప్పండి, మీరు చెప్పాలనుకున్నది చెప్పండి, మేము వింటామన్నట్టుగా ఉన్నారు. సరే, ఖచ్చితంగా మన అవిధేయతను బట్టి మనకేముండదు, ఈ లోకంలో దేవుని కృపలో ముందుకు సాగలేం, రెండవదిగా పరలోకం ఉండనే ఉండదు. ఇప్పుడు రెండవ భాగంలో ఒక 10 నిమిషాల్లో చెప్పి నేను ముగిస్తాను. ఇప్పుడు ఇక్కడ ఒక 3-4 మీకు జ్ఞాపకం చేస్తాను. వీరిలో అవిధేయత ఉంది, అయినా అవిధేయత విషయమై పశ్చాత్తాప పడి విధేయులైన కారణాన ఈ లోకంలో దేవుని కృపను వారు కోల్పోలేదు. ఖచ్చితంగా వారికి నిత్య జీవమును దేవుడు అనుగ్రహించారు. దేవునికి స్తోత్రం. ముందుగా నేను యోసేఫు గురించి చెప్తాను. యోసేఫులో వాస్తవానికి అవిధేయత ఏమీ లేదు. అతడు దేవుని కృపలో ముందుకు సాగుతున్నటువంటి వ్యక్తి, తండ్రి చేత ఎక్కువగా ప్రేమించబడుతున్నటువంటి వ్యక్తి. ఏ తప్పు చేయలేదు, ఏ పొరపాటు చేయలేదు, ఏ కపటము అతనిలో లేదు, ఏ చెడు యోసేఫులో లేదు. అతని ఎడల దేవుని ప్రణాళికలు కలల రూపములో ప్రత్యక్షపరచబడ్డాయి. ఆ రెండు కలల భావాలు ఒకటే. భవిష్యత్తులో దేవుడు యోసేఫును ఒక ఏలికగా నిలబెట్టబోతున్నాడు. దేవునికి స్తోత్రం. కేవలం యోసేఫు గురించి మాత్రమే కాదు, మనందరి ఎడల దేవునికి ఉన్నతమైన ప్రణాళికలు ఉన్నాయి. హల్లెలూయ. దావీదు అంటాడు, దేవా నా ఎడల నీకున్న తలంపులు బహువిస్తారములు అన్నాడు. దేవునికి స్తోత్రం. దేవుని ప్రణాళికలు చాలా ఉన్నతంగా ఉంటాయి. ఎంత ఉన్నతంగా ఉంటాయంటే ఈ భూమి కంటే ఆకాశములు ఎంత ఉన్నతంగా ఉన్నాయో దేవుని ప్రణాళికలు కూడా అంతే ఉన్నతంగా ఉంటాయి. హల్లెలూయ. క్రీస్తును విశ్వసించిన మనము శాపగ్రస్తుల్లాగో ఏదో చిన్న చిన్న స్థితిగతులలో ఉండాలి అనేది దేవుని ఉద్దేశం కానే కాదు. కాబట్టి దేవుడు
మనము విధేయులుగా జీవిస్తున్నప్పుడు ఆయన ప్రణాళికలు ఖచ్చితంగా మన జీవితాలలో దేవుడు నెరవేరుస్తారు. యోసేపు ఎడల దేవుడు ఒక ఏలికగా చేసే ప్రణాళికలు కలిగి ఉన్నాడు. ఈ లోపల పరిస్థితులు ఏమయ్యాయో తెలుసా? కలలన్నీ కలలగానే మిగిలిపోతాయి అన్నట్టుగా పరిస్థితులు యోసేపు జీవితంలో ఎదురయ్యాయి. అన్నదమ్ముల చేత తిరస్కరించబడ్డాడు, కొట్టబడ్డాడు, గోతులో వేయబడ్డాడు. చివరికి యోసేపు తొడుగుకున్న వేసుకున్న ఆ చొక్కాయిని కూడా తీసేసుకుని యోసేపును పరాయి దేశస్థులకు అమ్మేశారు. బాగా వినాలి. ఇప్పుడు యోసేపు తన దేశములో నుండి తనకు తెలియనటువంటి మరొక దేశానికి వెళ్ళాడు, అక్కడ అమ్మబడ్డాడు. ఇప్పుడు ఒక ఇంటిలో సర్వెంట్గా ఉన్నాడు, బానిసిగా ఉన్నాడు, బానిసిగా ఉన్నాడు. దేవుని ప్రణాళికలు ఏంటి అమ్మ చెప్పండి. మీరు మాట్లాడకపోతే మీకు అర్థమవుతుందో అర్థమవడం లేదో నాకు అర్థం కావడం లేదు. అర్థమవుతుందా? అర్థమవుతుందంటే ఊ అంటున్నారు. ఏదైనా అడిగితే మాత్రం చెప్పట్లేదు. మరి దాన్ని నేనేమనుకోవాలి? సరే గమనించండి, దేవుని ప్రణాళికలలో యోసేపు ఏలికగా మారాలి. కానీ ప్రస్తుతం పరిస్థితులు ఎలాగున్నాయి? ఒక బానిసగా బ్రతుకుతున్నాడు, చిన్న స్థితిలో ఉన్నాడు. మనం ఏ స్థితిలో ఉన్నా దేవునికి నమ్మకస్తులుగా ఉండగలిగితే, దేవునికి భయపడు వారముగా ఉండగలిగితే, దేవుని మాటకు విధేయులముగా జీవించగలిగితే అది చాలు దేవునికి. నువ్వే దేశంలో ఉన్నా పర్వాలే, నువ్వు తిరస్కరించబడినా పర్వాలే, నీకు ఎడ్యుకేషన్ లేకపోయినా పర్వాలే, నీకు ఒక బ్యాక్గ్రౌండ్ లేకపోయినా పర్వాలే, నీకు ఆస్తులు లేకపోయినా పర్వాలే, నీకు ఏది లేకపోయినా పర్వాలేదు, కానీ ఒక్కట మాత్రం నీకు ఉండాలి, నువ్వున్న స్థితిలో దేవునికి నమ్మకస్తుడిగా ఉండాలి, దేవునికి భయపడాలి, దేవుని మాటకు లోబడి జీవించాలి. అదుంటే నీ దేవుడు నీ ఎడల కలిగిన ప్రణాళికలలో నేను ఖచ్చితంగా నిలబెడతాడు. దేవునికి స్తోత్రం. యోసేపు నమ్మకంగా ఉన్నాడు. ఏనాడు ఏంటి దేవుడు మంచి కలలు ఇచ్చాడు, ఏంటి నా పరిస్థితి ఎలాగ అయిపోతుందని కూడా ఆలోచన చేయలే, దేవుని మీద సనగలేదు. చాలామంది చర్చకొచ్చేవాళ్ళు ఒకవేళ వచ్చినప్పుడు బాగానే ఉండి తర్వాత పరిస్థితులు కాస్త తారుమారయ్యాయి అనుకో, క్రైస్తవులు విశ్వాసులు ఏం చేస్తున్నారంటే చర్చులు మారుస్తున్నారు. ఏం మారుస్తున్నారు? చర్చులు మారుస్తున్నారు, పాస్టర్స్ను మారుస్తున్నారు, ఆఫరింగ్లు ఆన్లైన్లో పంపిస్తున్నారు బెంగళూరుకి, ఢిల్లీకి, చెన్నైకి. అవేవి మీకు దేవుని కృపను తీసుకొచ్చి మీ జోబులో పెట్టవు. నువ్వే సంఘానికైతే వెళ్తున్నావో ఆ సంఘంలో నమ్మకస్తుడిగా ఉండు, అక్కడ ప్రకటింపబడుతున్న మాటలకు విధేయుడిగా జీవించు. దేవుడు నిన్ను జ్ఞాపకం చేసుకుంటాడు. యోసేపు సనగలేదు. అదే ఇశ్రాయేలీలు అయితే దేవుణ్ణి ఎంతగా సనిగేవారో వాళ్ళు, కానీ యోసేపు సనగలేదు, నమ్మకస్తుడిగా ఉన్నాడు. చివరికి ఒక పాపం చేసే అవకాశం వచ్చింది. తనను అడ్డుకునే వాళ్ళు ఎవ్వరూ లేరు. ప్రతిరోజు ఆ స్త్రీ ఆమెను శోధిస్తుంది, ఒకరోజు బరి తెగించింది. యోసేపు పాపం చేయకుండా అక్కడి నుంచి ఏం చేశాడండి? పారిపోయాడు. ఎవరికి భయపడుతున్నాడు యోసేపు? దేవునికి భయపడుతున్నాడు, దేవుని మాటకు విధేయుడిగా జీవిస్తున్నాడు. యథార్థంగా జీవించిన యోసేపుకి ఏం దొరికింది? జైలు దొరికింది. జైలు జైలు భోజనం తింటున్నాడు కదా, అక్కడ కూడా నమ్మకస్తుడిగా ఉన్నాడు. బాగా వినాలి, తన జీవితంలో ఇంచుమించు ఒక 12 సంవత్సరాలు బానిసగాను జైలు జీవితము గడిపాడు. దేవుని సమయము రానే వచ్చింది. అతడు జీవించిన విధేయతతో కూడిన జీవితమును బట్టి జైలు నుంచి డైరెక్ట్గా ఎక్కడికి వెళ్ళాడు? జైలు నుంచి ఎక్కడికి వెళ్ళాడు? దేవుడు నిర్ణయించిన స్థానానికి వెళ్ళిపోయాడు. దేవునికి స్తోత్రం.
హల్లెలూయా. ఇంతవరకు నేను చూపించిన చాలా మంది వారి యొక్క అవిధేయతను బట్టి కృపను కోల్పోయారు, నిత్య జీవాన్ని కోల్పోయారు. కానీ ఇప్పుడు చూపిస్తున్న ఈ మొట్టమొదటి వ్యక్తి దేవుడు ఇచ్చిన కలలకు చేరడానికి ఏవి తనకు అనుకూలంగా లేవు, కానీ తనలో ఉన్న విధేయతతో కూడిన జీవితమును బట్టి అసాధారణమైన రీతిలో దేవుడు అతను ఎక్కడ నిలబెట్టాడు చెప్పండి? ఆ కలల యొక్క నెరవేర్పులో నిలబెట్టాడు. దేవునికి స్తోత్రం, హల్లెలూయా. కాబట్టి మనమందరం యోసేపు వలె నమ్మకస్తులుగా ఉండాలి. ప్రార్థన చేసేటప్పుడు దేవా, యోసేపుకు పాపం చేయటానికి ఫ్రీగా ఆఫర్స్ వచ్చాయి, కానీ నీకు భయపడి ఏం చేశాడు? పారిపోయాడు. నా జీవితంలో యోసేఫుల నేను చెడును విసర్జించి విధేయుడిగా జీవించటానికి నాకు సహాయం చేయి ప్రభు అని ప్రార్థన చేద్దాం. దేవుడు యోసేఫును చూశారు, యోసేఫు యొక్క విధేయతను బట్టి ఆయన ప్రణాళికలలో నిలబెట్టారు. అంత మాత్రమే కాదు, రేపు పరలోకం మనం వెళితే, అర్థమైంది అందరికీ, మనం వెళితే అంటే అందరం వెళ్తామా? సిద్ధపడదాం. ఏం చేద్దాం? మనలో ఉన్న పొరపాట్లు ఏం చేద్దాం? కాపాడుకుందామా? పశ్చాత్తాపపడి విడిచిపెడదాం. పరలోకంలో యోసేపు ఎంత ఉన్నతమైన పొజిషన్లో ఉన్నాడో మనం చూడబోతున్నాం. దేవునికి స్తోత్రం. నేను ముగిస్తాను, బాగా వినండి. దావీదును గురించి చెప్తాను. దావీదు దేవుని ప్రణాళికలలో ఉన్నాడు, దేవుని యొక్క ఉద్దేశాలలో ఉన్నాడు. ఎప్పుడైతే సౌలు అవిధేయుడైపోయాడో, సౌలు అవిధేయుడు అయిన వెంటనే సౌలుకు దేవుడు తన కృపను దూరం చేసేసి ఆ కృప ఎవరికి ఇవ్వాలనుకున్నాడు? దావీదుకి ఇవ్వాలనుకున్నాడు. బాగా వినాలి. దావీదు పొజిషన్ ఏంటయ్యా అంటే, కనీసం ఊర్లో కూడా ఉండే పొజిషన్ కాదు. ఒకసారి ఏ ఆనంద్ గారు చెప్పారు, మీకు జ్ఞాపకం ఉందా? మన రాఫా చర్చ్లో ప్రాఫిట్ ఆనంద్ గారు చెప్పారు. అతడు ఊర్లో కూడా ఉన్నాడంట. ఎక్కడ ఉండేవాడంట? అడవిలో ఉండేవాడు. ఇక పొద్దున్న లేస్తే సాయంకాలం వరకు తను ఎవరితో సహవాసం? దావీదు దగ్గరికి వెళ్తే ఏ స్మెల్ వస్తుందంటే, గొర్రెల స్మెల్ వస్తుంది అన్నమాట. ఎందుకంటే తన సహవాసం ఎవరితో? గొర్రెలతోనే. కానీ అలాంటి దావీదు ఎడల దేవుని ప్రణాళిక ఏంటో తెలుసా? ఇశ్రాయేలీయులకు శరస్సుగా చెయ్యాలి. దేవునికి స్తోత్రం, హల్లెలూయా. దేవుని ప్రణాళికలు ఒక ప్రక్క ఉన్నాయి, మరొక ప్రక్క చాలా శ్రమల గుండా, శోధనల గుండా వెళ్తున్నాడు. మొదటి రాజు అయినటువంటి సౌలు తనకు మేలు చేశాడు. దావీదు సౌలుకు దయ్యం పడితే ఎవరు వెళ్ళగొట్టారు చెప్పండి? ఎవరు వెళ్ళగొట్టారు? దావీదే వెళ్ళగొట్టాడు. అంటే దావీదు సౌలుకు మేలే చేశాడు, కానీ ఏ కీడు చేయలేదు. కానీ సౌలు మాత్రం దావీదును చంపేద్దామనుకుంటున్నాడు. 3,000 మందిని సైన్యాన్ని ఏర్పరచుకుని ఇక రాత్రులు పగళ్ళు ఎవరిని చంపడానికి తిరుగుతున్నాడు? దావీదును చంపడానికే. కానీ సౌలుకు దావీదును చంపే అవకాశం దొరకలేదు, కానీ దావీదుకు మాత్రం సౌలును చంపే అవకాశాలు దొరికాయి. తను చంపాడా? చంపాడా? తన దగ్గర ఉన్న వాళ్ళు ఏమన్నారు? నీ శత్రువును దేవుడే నీ చేతికి అప్పగించాడు. టెంప్ట్ అయిపోయాడా? మనమైతే హల్లెలూయా వేసేయందు అనమాట కదా. కానీ దావీదు ఆ పని చేశాడండి? చేయలేదు. ఎందుకని? మనము మన శత్రువైన అపవాదితో యుద్ధం చేయాలి, కానీ దేవుడు పుట్టించిన మనుషులు ఎవ్వరో మనకు శత్రువులు చెప్పండమ్మా? కాదు. మన పోరాటం ఎవరితో? పౌలు ఎఫెసి సంఘానికి రాస్తూ ఎవరితో పోరాడమన్నాడు? ప్రధానులతో. ప్రధానమంత్రి కాదు, ప్రధానులతో, అధికారులతో, ప్రస్తుత అంధకార సంబంధులైన లోకనాదులతో, ఆకాశ మండల మందున్న దురాత్మల సమూహముతో మనం ఏం చేయాలి? పోరాడాలి. కానీ చాలామంది క్రైస్తవులు పాస్టర్స్ ఏం చేస్తున్నారు? పట్లాడుకుంటున్నారు. విశ్వాసులు పట్లాడుకుంటున్నారు. దావీదు పని చేయలే.
దావీదు దేవుని మాటకు విధేయుడిగా జీవిస్తున్నాడు. కంటి మీద నిద్ర లేదు సౌలును గురండి, ఒక స్థిర నివాసం లేదు, తండ్రికి దూరమయ్యాడు, అన్నలకు దూరమయ్యాడు. అయినా తనకే సౌలును చంపే అవకాశాలు వచ్చిన సౌలును గురించి ఎంత రెస్పెక్ట్గా మాట్లాడతాడంటే, నా ఏలినవాడా అంటున్నాడు అతన్నాడు. కారణాన సౌలు చనిపోయిన తర్వాత ఆ కుర్చీ దేవుడు ఎవరికి ఇచ్చారండి? అమ్మా, మీరు కూర్చున్న కుర్చీ కాదు, రాజు సౌలు రాజు సింహాసనాన్ని దేవుడు దావీదుకి ఇచ్చారు. మరి తన జీవితంలో అవిధేయుడు అవ్వలేదా అంటే, ఒకనొక సమయంలో అవిధేయుడు అయ్యాడు, వ్యభిచారం చేశాడు, రెండవది నరహత్య చేశాడు, పాపాన్ని కప్పిపుచ్చుకునే ప్రయత్నాలు చాలా చేశాడు. కానీ ఒకనొక రోజున పాస్టర్ గారు ఆ మనుషుడువు నువ్వే అన్నాడు. కానీ దావీదు నన్నెంత మాట అంటావా అని ఫీల్ అవలే. చేతిలో అధికారం ఉంది, పొజిషన్ ఉంది, అతడు ఏదైనా చేయగలడు. కానీ వాక్యపు హెచ్చరిక రాగానే దేవుని పాదాల దగ్గర పడిపోయి, ఏ క్రైస్తవుడైనా తప్పు చేస్తే ఇలా పశ్చాత్తాప పడాలి అనేలా క్రైస్తవ సమాజానికి పశ్చాత్తాపం అంటే ఇది అని చూపించేలా పశ్చాత్తాప పడ్డాడు. దేవునికి స్తోత్రం. అవిధేయుడు అయ్యాడు, కానీ వాక్యం రాగానే ఏమయ్యాడు? పశ్చాత్తాప పడి జీవితంలో మరలా ఆ పాపం చేయకుండా విధేయుడిగా దేవునికి భయపడి జీవించాడు. దేవునికి స్తోత్రం. కాబట్టి దేవుడు, సౌలుకు నా కృప దూరం చేశాను, కానీ దావీదుకు నా కృప దూరము చెయ్యను. 5 నిమిషాల్లో ముగిస్తున్నా, లాస్ట్కి వచ్చేసాను. 5 మినిట్స్. ఎస్తేరును గురించి చెప్తాను. ఎస్తేరు దేవుని ప్రణాళికలలోనే ఉంది. ఇప్పుడు దేవుడు ఎస్తేరును ఎందుకు రాణిగా చేశాడు అంటే, రాణి భోగం అనుభవించటానికి మాత్రమే కాదు, లేక కట్టిన చీర కట్టకుండా హ్యాపీగా బ్రతకాలని మాత్రమే కాదు, దేవునికి ఒక ఆలోచన ఉంది. భవిష్యత్తులో పలానా సంవత్సరమున పలానా నెల పలానా రోజున యూదులకందరికీ మరణశాసనం రాబోతుంది. యూదులందరూ, ఈ ప్రపంచంలో ఉన్న యూదులందరూ చంపబడవలసిన ఒక రోజు రాబోతుంది. ఆ రోజు కొరకు దేవుడు ఎవరిని ఏర్పాటు చేసుకున్నాడు? ఎస్తేరును రాణిగా ఏర్పాటు చేసుకున్నాడు. దేవునికి స్తోత్రం. హల్లెలూయా. ఎస్తేరు గురించి ఎవరు గట్టిగా చెప్పట్లు కొడతలేదు, గట్టిగా చెప్పండి హల్లెలూయా. ఒక అనాది చిన్నప్పుడే తండ్రిని కోల్పోయింది, అయినా తన జీవితంలో మొర్దెకై ఆమెకు దొరికాడు, దైవ భయములో మొర్దెకై ఆమెను పెంచాడు. ఆమె ఎంత దైవ భక్తి కలిగినదంటే, ఆమె రాజుగారి దగ్గరికి వెళ్ళే ముందు ఆమెను సిద్ధపరచడానికి కొంత ప్రాసెస్ ఉంది. అందరూ ఆ ప్రాసెస్ను పొందుకుంటున్నారు, మళ్ళీ వాళ్ళ ఇష్టాలు కూడా జరిగించుకుంటున్నారు. కానీ రాణి ఎస్తేరు గురించి ఏమని రాయబడిందో తెలుసా? ఆ ప్రాసెస్ తప్ప ఇక తాను ఏమీ కోరుకోలేదంట. దేవునికి స్తోత్రం. హల్లెలూయా. అంటే నియమింపబడిన ప్రణాళికల గుండా ఆమె వెళుతూ ఉంది, కానీ తన ఇష్టాయిష్టాలు ఏవి కూడా ఆమె కోరుకోవడం లేదు. సరే, రాణి అయిపోయింది. ఓ ప్రక్క యూదులందరూ చంపబడబోయే ఒక రోజు కొరకు శాసనం రెడీ అయిపోయింది. దాని మీద రాజుగారు సంతకం చేసేసారు. ఇప్పుడు ఆ రాజశాసనం ఆ శూషను కోటలో ఉన్నటువంటి 120 సంస్థానాలకి ఆ పత్రాలు దేవుని సన్నిధిలో తాను ప్రార్థన చేయటం ప్రారంభించాడు. యూదులు చాలామంది ప్రార్థన చేస్తున్నారు, ప్రభువా ఈ మరణము యూదుల మీద నుండి తీసివేయ ప్రభువా అని ప్రార్థన చేస్తున్నారు. ఈ మొర్దెకై ప్రార్థన చేస్తున్నటువంటి మొర్దెకై గోనె పట్ట వేసుకొని
నేల మీద పడి ప్రార్థన చేస్తుంటే ఈ సమాచారం ఎవరికి అందింది? ఎస్తేరుకి అందింది. ఎస్తేర్ వెంటనే ఏం చేసిందంటే మొర్దెకాయకి బట్టలు పంపించింది. తన సేవకులతో బట్టలు పంపిస్తే, అమ్మా నాకు బట్టలు లేక కదమ్మా, ఇది పరిస్థితి, యూదులకందరికీ భయంకరమైన మరణం నియమింపబడింది, రాజుగారు సంతకం పెట్టారమ్మా, ఇక దానిని ఎవరు తొలగించలేరమ్మా, నువ్వు వెళ్ళి రాజుగారితో మాట్లాడు. వెంటనే ఆ మాటకు ఎస్తేరు విధేయత చూపించలేదు. కారణం ఏంటయ్యా అంటే, రాజుగారు పిలవకుండా ఎవరో రాజుగారి దగ్గరికి వెళ్ళకూడదు. ఒకవేళ వెళితే రాజదండం చూపిస్తే బ్రతుకుతారు. ఒకవేళ రాజు రాజదండాన్ని చూపించకపోతే అక్కడ ఉన్న సేవకులే ఇమ్మీడియట్గా ఆ వ్యక్తిని ఏం చేస్తారు? చంపేస్తారు. అలాంటి పరిస్థితులు ఉన్నాయి అక్కడ. కాబట్టి పరిస్థితుల గురించి మాట్లాడుతుంది ఎస్తేరు. పిలవకుండా ఎవ్వరూ వెళ్ళకూడదు. మొర్దెకాయకు చెప్పండి, ఇప్పటికే 30 రోజులైంది, నాకు ఇంకా పిలుపు రాలేదు, కాబట్టి ఐఎమ్ సారీ అని చెప్పండి అని. ఇప్పుడు ఎస్తేరు ఏం చేసింది? మరలా మొర్దెకాయకి సమాచారం పంపించింది. ఇప్పుడు మొర్దెకాయ ఏమంటాడో తెలుసా? నువ్వు ఏమీ మాట్లాడకుండా ఊరుకుంటే యూదులందరికీ విడుదల మరొక దిక్కు నుండి వస్తుంది. కాన్ఫిడెంట్గా చెప్తున్నాడు, యూదులందరికీ రక్షణ మరొక దిక్కు నుండి వస్తుంది, కానీ నువ్వు నీ ఇంటి వారు నశించిపోతారు అని హెచ్చరిక సందేశం ఇవ్వగానే, ఇప్పుడు ఆ హెచ్చరిక సందేశమునకు ఎస్తేరు విధేయత చూపిస్తుంది. దేవునికి స్తోత్రం. అవిధేయత ఉంది, కానీ హెచ్చరింపబడినప్పుడు హెచ్చరిక పొందుకుని ఏమైపోయారు? వాళ్ళు విధేయత వైపుకు అడుగులు వేయగలిగారు. కాబట్టి ఇప్పుడు ఏమంటుందో తెలుసా? వెళ్ళి మొర్దెకాయకి చెప్పండి, నేను నా చెలికత్తులు ఉపవాసం ఉంటాం, నా కొరకు మీరు ఉపవాసం ఉండి ప్రార్థన చేయండి, నేను చచ్చినా చేస్తాను, కానీ ఎవరి దగ్గరికి వెళ్తాను? రాజు దగ్గరికి వెళ్తాను. హల్లెలూయా, హల్లెలూయా. అందరూ చెప్పాలి అనుకున్న వాళ్ళు హల్లెలూయా. కాబట్టి ఇప్పుడు ఎస్తేరు అవిధేయతలో నుండి ఎక్కడికి వచ్చింది? విధేయతలోనికి వచ్చింది. రాజుగారి దగ్గరికి వెళ్ళింది. వాక్యంలో రాయబడి ఉంది, రాణి మీద రాజుకు దేవుడు దయ పుట్టించాడంట. హల్లెలూయా. చాలాసార్లు మన అవిధేయతకు కారణం పరిస్థితులే. చాలాసార్లు అవిధేయతకు కారణం నీకున్న ఆర్థిక ఇబ్బందులే. చాలాసార్లు నీకున్న బంధువుల యొక్క ఆటంకాలే. నీకున్నటువంటి పరిస్థితులు, వాటిని చూసుకుని ఆజ్ఞలు అతిక్రమిస్తున్నావా? వాటిని బట్టి నువ్వు అవిధేయుడు అవుతున్నావా? ఆ అవిధేయతను బట్టి నువ్వు దేవుని కృపను కోల్పోతావు, నిత్య జీవాన్ని కూడా కోల్పోతావు. ఎస్తేరు వలె చచ్చినా పర్వాలేదు, ఎవరేమనుకున్నా పర్లేదు, నిష్ఠూరమైనా పర్లేదు, నేను దేవుని మాటకు విధేయత చూపిస్తానని ముందుకు రా, నీ పక్షంగా దేవుడు కార్యం చేస్తాడు. హల్లెలూయా. ఇప్పుడు ఎస్తేరు ద్వారా లక్షలాది యూదులకు దేవుడు గొప్ప విడుదలిచ్చాడు. హల్లెలూయా, హల్లెలూయా. లాస్ట్ ఒకే ఒక వ్యక్తి గురించి చెప్తాను. క్రొత్త నిబంధన సంఘం, ఆ సంఘానికి ఫౌండర్గా ఒక వ్యక్తి ఉండాలని దేవుడు కోరుకున్నాడు. ఎవరా వ్యక్తి చెప్పండి? ఎవరా వ్యక్తి? నువ్వనేసుకుంటున్నావా? మీరు కాదు, పేతురు గారు. పేతురు గురి ఎడల దేవుని ప్రణాళిక ఏంటంటే, అతడు శిష్యుడయ్యాడు ముందు, ఆ తర్వాత క్రొత్త నిబంధన సంఘములో ప్రారంభములో అతడు వాడబడాలనేది దేవుని యొక్క నిత్య ప్రణాళిక. ఆ ప్రణాళికలు దగ్గరకు వస్తున్నాయి, ఆ రోజులు దగ్గరకు వస్తున్నాయి, సిలువ మరణం దగ్గరకు వచ్చింది. యేసు ప్రభు శిష్యులందరితో పాటు పేతురుతో కూడా చెప్పారు, శాస్త్రులు పరిసయ్యులు నన్ను పట్టుకుంటారు, నన్ను చంపుతారు, నేను సమాధి చేయబడతాను, 3వ దినాన తిరిగి లేస్తాను అంటే, పేతురు ఏమన్నాడు? అవన్నీ నీకు దూరమగునుగాక అన్నాడు. అవన్నీ నీకు దూరమగునుగాక అన్నాడు. దేవు యేసు ప్రభు అన్నారు, నేనెవరో ఎరగనని నువ్వు 3 సార్లు చెప్పేస్తావయ్యా అంటే, అవసరమైతే నీ కొరకు ప్రాణం పెట్టేస్తాను, కానీ నేను అలాంటి పని చేయను అన్నాడు. టైం వచ్చింది, యేసు ప్రభువును పట్టుకున్నారు. మిగిలిన శిష్యులందరూ ఒక్క యోహాను తప్ప అందరూ పారిపోయారు, కానీ పేతురు మాత్రం
యేసు ప్రభు అంత దూరంలో ఉంటే ఎంత దూరంలో ఉన్నాడు? అక్కడ మంట కాచుకుంటున్నాడు. అక్కడ 3 సార్లు ఏం చేశాడు చెప్పండి? యేసు ప్రభు అంటే ఎవరో నాకు తెలియదని బొంకేశాడు. ఆ పక్కనే కోడి కూడా, కోడి చికెన్ ఉందండి ఈరోజు, కోడి కూసింది బాగా వినాలి. ఆ కోడి కూసిన తర్వాత అలా చూస్తుంటే ప్రధాన యాజకుని ఇంటిలో నుండి యేసు ప్రభువుని తీసుకొస్తున్నారు. పేతురు యేసు ప్రభు ముఖాన్ని చూశాడు. యేసు ప్రభు ముఖం చూడగానే పేతురు వెలుపులకు వెళ్ళి సంతాపపడి ఏడ్చెను అని బైబిల్లో వ్రాయబడింది. ఎప్పుడైతే యేసు ప్రభు ముఖాన్ని చూశాడో 3 సార్లు నువ్వెవరో ఎరగనని బొంకేశాను ప్రభువా, నన్ను క్షమించు అని వెలుపులకు వెళ్ళి ఏం చేశాడంటే ఏడ్చి పశ్చాత్తాపపడ్డాడు. పేతురు కట ఈ 2 స్థలాల్లో, ఈ కళ్ళ క్రింద 2 స్థలాల్లో 2 గుంటలు పడ్డాయంటే, ఇక్కడొకటి. ఎందుకంటే చరిత్రకారులు చెప్పారు తాను చేసిన ఆ ఒక్క తప్పుకి ప్రతిరోజు ఏడ్చాడంట. ఆయనను ఎరగనని బొంకేశాను అని ప్రతిరోజు ఏడ్చి 2 గుంటలు పడ్డాయంట. అది నిజమైన పశ్చాత్తాపం. అవిధేయుడయ్యాడు, కానీ ఎప్పుడైతే ఆయన ముఖం చూసి పశ్చాత్తాపపడి ఏడ్చి విధేయుడయ్యాడో ఆ పెంతకోస్తు దినమున శిష్యులందరూ నిలబడ్డారు. అందరిలో పేతురు నోరు తెరిచి మాట్లాడడం ప్రారంభించాడు. హల్లెలూయా. తన అవిధేయత పశ్చాత్తాపమును బట్టి విధేయుడైనందువలన దేవుని ప్రణాళికలలో ఆ పేతురు వాడబడ్డాడు. ఇదంతా విన్న తరువాత ఈ సారాంశం బట్టి చెప్తున్నాను, ఒకని అవిధేయత యొక్క దౌర్భాగ్యం పాపము, శాపము, దరిద్రత, నిత్య నరకం ప్రాప్తించింది. కానీ యేసుక్రీస్తు యొక్క ఒకరి విధేయతను బట్టి నమ్ముట ద్వారా మనము రక్షణ పొందాం, సంఘములో చేర్చబడ్డాం. దేవుడు మీకు గొప్ప అభిషక్తుల్ని ఇచ్చారు, గొప్ప ఆరాధకుల్ని ఇచ్చారు. మీరు చక్కగా ప్రభువుని ఆరాధిస్తున్నారు, అయితే మీ జీవితాలలో అవిధేయత ఉందేమో చూసుకోండి. వాక్యం అంగీకరించని జీవితం, దేవుడు వద్దు అన్న వాటిని, దేవుడు చీ అన్నవి ఒకవేళ మీలో ఉన్నట్లయితే మీ అవిధేయత వలన మీరు కోల్పోయే 2 భాగ్యాలు, ఒకటి దేవుని కృపను కోల్పోతారు, 2వది నిత్య జీవాన్ని కోల్పోతారు. మోకరించండి, ప్రార్థన చేసుకుందాం. ప్రతివారు మోకరించి ప్రభా నీ విధేయతను బట్టి నాకు ఈ భాగ్యం వచ్చిందయ్యా, ఇప్పుడు నా అవిధేయతను బట్టి 2 భాగ్యాలు నేను కోల్పోకుండా నా జీవితంలో ఏది ఏమైనా నీకు విధేయుడిగా జీవించుటకు నాకు సహాయం చేయి. ఎస్తేరు వలె, యోసేఫు వలె, దావీదు వలె, పేతురు వలె నా అవిధేయమైన జీవితమును నిన్ను విడిచి విధేయుడిగా జీవించుటకు సహాయం చేయి ప్రభువా అని అందరూ ప్రార్థనలో వందాం. థ్యాంక్ యూ లార్డ్ జీసస్. దేవుని వాక్యమును నావెల్లరూ కేళి విన్నంతకొని ఈ సమదల్లి ఒబ్బ మనుషన అవిధేయతయింద లోకదల్లి ఎల్లరి కన్ను ముచ్చల్పళ్ళి. ఒబ్బ మనుషన అవిధేయతయింద లోకదల్లి పాప ప్రవేశిసితు మతు శాప ప్రవేశిసితు. ಆದರೆ ಯೇಸುವಿನ ವಿಧೇಯತೆ ಮುಂದೆ ನಮಗೆ ರಕ್ಷಣೆ, ನಮಗೆ ಪರಲೋಕ ಕೊಡೋದಕ್ಕೋಸ್ಕರ ಅವಿಧೇಯರಾದಂಥವ್ರನ್ನ ವಿಧೇಯರಾದಂಥವ್ರನ್ನ ಇಬ್ಬರನ್ನೂ ಕರ್ತನ ಇವತ್ತು ವಾಕ್ಯದ ಮೂಲಕ ನಮಗೆ ಎಚ್ಚರಿಸಿದ. 2 ಕೈಗಳ ಮೇಲೆ ಕತ್ತಿರೋಣ ಸ್ವಾಮಿ. ಆ ಪವಿತ್ರಾತ್ಮನೇ ನಾವು ವಿಧೇಯರಾಗಿದ್ದಕ್ಕೋಸ್ಕರ ನಮಗೆ ಸಹಾಯ ಮಾಡಪ್ಪ ಕರ್ತನೆ. ಅಪ್ಪ ದೇವರೇ ಕರ್ತನೆ, ನಮ್ಮಲ್ಲಿರುವಂಥ ವರಗಳೆಲ್ಲ, ನಮ್ಮಲ್ಲಿರುವಂಥ ಕರ್ತನೆ ಸ್ವಾಮಿ ಟ್ಯಾಲೆಂಟ್ಗಳೆಲ್ಲ ಕರ್ತನೆ,
నేను విధేయతయల్లి కర్త నా చలిసు హాగె కర్త ಕಲಿತಂಥ ವಾಕ್ಯಗಳನ್ನು ಕರ್ತನೆ ಸ್ವಾಮಿ, ಒಬ್ಬ ದೇವರೇ ಕರ್ತನೆ ಸ್ವಾಮಿ, ಅವುಗಳ ವಿಧೇಯರಾಗುವ ಹಾಗೆ ಕರ್ತನೆ ಸ್ವಾಮಿ, ನಮಗೆ ಸಹಾಯ ಮಾಡ್ರಿ ಕರ್ತನೆ ಸ್ವಾಮಿ. ಥ್ಯಾಂಕ್ ಯು ಜೀಸಸ್. ಅವಿಧೇಯರಾದಂಥವರು ಸಹ ಅನೇಕ ಸಂಗತಿಗಳನ್ನು ಹೊಂದಿಕೊಂಡ್ರು, ಆದರೆ ಅವರು ಪರಲೋಕವನ್ನು ಕಳ್ಕೊಂಡ್ರು. ಅದು ವಿಧೇಯರಾದಂಥವರು ಅನೇಕ ಸಂಗತಿಗಳು ಹೊಂದಿಕೊಳ್ಳದ ಇದ್ದಾಗಿಯೂ ಅವರು ಪರಲೋಕವನ್ನು ಕೊಂದುಕೊಳ್ಳತರುವಂಥ ವಾಕ್ಯದ ಮೂಲಕ ನಮ್ಮನ್ನೆಲ್ಲನ್ನ ಎಚ್ಚರ ಪಡಿಸಿದ್ದೆ. ಅದಕ್ಕಾಗಿ ನಿಮಗೆ ವಂದಿಸ್ತೇವೆಂತ. ಥ್ಯಾಂಕ್ ಯು ಜೀಸಸ್. ವಿಧೇಯತೆ ಎಲ್ಲದಕ್ಕಿಂತ, ಅದಕ್ಕೆ ಸಮವೇಲ ಹೇಳ್ತಾನ, ಎಲ್ಲದಕ್ಕಿಂತ ಶ್ರೇಷ್ಠವಾದಂಥದ್ದು ವಿಧೇಯತೆ. ಅವಿಧೇಯತೆ ಮಾಟ ಮಂತ್ರ ತಂತ್ರಗಳಷ್ಟು ಆ ಒಂದು ಕೆಟ್ಟ ಕೆಟ್ಟ ಸಂಗತಿ ಆಗಿದೆ. Thank you, Lord Jesus. Ninnaya sannidhige baruve nannulle kriyegalinna ninnaya krupe ನಿನ್ನಯ ಸನ್ನಿಧಿಗೆ ನನ್ನೊಳ್ಳೆ ಕ್ರಿಯೆಗಳಿಂದಲ್ಲ ನಿನ್ನಯ ಕೃಪೆಯಿಂದಲೇ ನಿನ್ನನ್ನೇ ಸ್ತುತಿಸುವೆನು. ಕೈಗಳ ಮೇಲೆ ಕೆತ್ತೋಣಿ ಮಾತನ್ನ. ನೀನೇ ಯೋಗ್ಯ ಮಹಾಯೋಗ್ಯ ಯಜ್ಞದ ಕುರಿ ಮಾರಿಯೇ ನೀನೆ ಪರಿಶುದ್ಧನು, ನೀನೇ ಪರಿಶುದ್ಧ ಅತಿ ಪರಿಶುದ್ಧನು ಅತಿ ಪರಿಶುದ್ಧ ಸನ್ನಿಧಿಗೆ ಬರು, ನಿನ್ನಯ ಸನ್ನಿಧಿಗೆ ಬರು ನನ್ನೊಳ್ಳೆ ಕ್ರಿಯೆಗಳಿಂದ ನಿನ್ನಯ ಕೃಪೆ ನಿನ್ನನ್ನೇ. ಕೈಗಳ ಮೇಲೆ ಕಡೆಯದಾಗಿ ಮಾತು ಹೇಳಿ ನಾನು ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಮುಗಿಸೋಣ. ನೀನೇ ಯೋಗ್ಯ ಮಹಾಯೋಗ್ಯ ಯಜ್ಞದ ಕುರಿ ಮರಿ ಏರಿ ಮಾರಿ ನೀನೆ ಪರಿಶ ಆತಿಯೋಗ್ಯ ಮಹಾಯೋಗ್ಯ ಆಕೆ ಜೀಸಸ್ ಯಜ್ಞದ ಕುರಿ ಮಾರಿ ನೀನೆ ಪರಿಶುದ್ಧ ಪರಿಶುದ್ಧ ಆತಿ
ಸಹಾಯವನ್ನು ಮಾಡ್ರಪ್ಪ ದೇವರೇ ಕರ್ತನೆ. ಸ್ವಾಮಿ ಪರಿಶುದ್ಧಾತ್ಮನೇ ನಮ್ಮನ್ನ ಎಚ್ಚರಿಸು, ನಮಗಿನ್ನ ಗದರಿಸು, ನಮಗಿನ್ನ ತಿದ್ದು, ನಮಗಿನ್ನ ಕಲಿಸಪ್ಪ ದೇವರೇ ಕರ್ತ. ನೀನು ಒಳ್ಳೆಯ ಬೋಧಕನು, ನೀನು ಸಹಾಯಕನಾಗಿದ್ದೆ, ಅದಕ್ಕಾಗಿ ನಿನಗೆ ಸ್ತೋತ್ರಗಳಿಗೋಸ್ಕರ ಮತ್ತು ಕಡೆಯ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಧ್ಯದಲ್ಲಿರುವಂಥ ದೇವರ ಸೇವಕರು ಪಾಶ್ವ ಸತ್ಯನಾರಾಯಣಯ್ಯನವರ ಮುಂದೆ ಬಂದು ಪ್ರಾರ್ಥಿಸಿ ಕಡೆದಾಗ ಅಂತ್ಯ ಆಶೀರ್ವಾದವನ್ನು ಕೊಡಬೇಕಾಗಿ ನಾನು ಕೇಳಿಕೊಳ್ಳೋಣ. ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ಳೋಣ. ಪರಿಶುದ್ಧನು, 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 ಅತಿ ಪರಿಶುದ್ಧ ಸ್ಥಳದಲ್ಲಿ ವಾಸ ಮಾಡುವ ಪರಲೋಕ ತಂದೆಯಾದ ದೇವರೇ, ನಿನ್ನ ಪರಿಶುದ್ಧವಾದ ನಾಮಕ್ಕೆ ಸ್ತೋತ್ರ. ಕರ್ತನೇ, ಈ ದಿನಕ್ಕಾಗಿ ನಾವು ನಿಮ್ಮನ್ನು ಸ್ತುತಿಸ್ತೇವೆ, ಕೊಂಡಾಡುತ್ತೇವೆ, ನಿನ್ನ ನಾಮವನ್ನೇ ಘನಪಡಿಸುತ್ತೇವೆ. ದೇವರೇ, ನಿನ್ನ ವಾಕ್ಯದಿಂದ ಅನೇಕ ವಿಷಯಗಳನ್ನು ಪರಿಶುದ್ಧಾತ್ಮನೇ ನಮ್ಮೆಲ್ಲರನ್ನು, ಇಲ್ಲಿ ಕೂತಿರುವರೆಲ್ಲರನ್ನು ಹೆಚ್ಚರಿಸಿ ನಮ್ಮನ್ನು ಸರಿಪಡಿಸಿದ್ದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ. ಕರ್ತನೇ, ವಿಧಿಯತ್ವದಿಂದ ಉಂಟಾಗುವ ಮೇಲುಗಳು, ಅವಿಯತ್ವದಿಂದ ಉಂಟಾಗುವ ಶಾಪಗಳು ನಮ್ಮೊಂದಿಗಿದ್ದು ಮಾತನಾಡಿದ್ದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ. ನಮ್ಮ ಅಳಿಯ ಪ್ರಿಯ ಅಮ್ಮಣ್ಣ ಅವರ ಫ್ಯಾಮಿಲಿ ಕುಟುಂಬದವರು ನಿನ್ನ ವಾಕ್ಯಕ್ಕೆ ವಿಧಿಯರಾಗಿ, ನಿನ್ನ ಕೃಪೆಗೆ ವಿಧಿಯರಾಗಿ ದೇವ ಜೀವಿಸುವಂತೆ ನಮ್ಮೆಲ್ಲರೊಂದಿಗೆ ಎಚ್ಚರಿಸಿದ್ದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ. ದೇವ, ವಿಧಿಯರಾಗುವುದರ ಮೂಲಕ ಒಂದಾನೊಂದು ಸಮಯದಲ್ಲಿ ನಾವು ತಿರುಗುವರು, ಅಲೆಮಾರಿಗಳು, ಟೆಂಟ್ಗಳಲ್ಲಿ, ಡೇರೆಗಳಲ್ಲಿ, ಬಿಸಿಲಲ್ಲಿಯೂ, ಗಾಳಿಯಲ್ಲಿಯೂ, ಅಪ್ಪ ಗುಡಿಯಲ್ಲಿಯೂ, ಗುಂಡಾರಗಳಲ್ಲಿಯೂ, ಶಾಲೆಗಳಲ್ಲಿ ಇರುವಂಥವರು ನಾವು ನಿನ್ನ ವಾಕ್ಯಕ್ಕೆ ವಿಧಿಯರಾಗಿ ತಲೆಯಾಗಿ ಮಾಡ್ತೇನೆ ಅಂತ ವಾಗ್ದಾನದ ಮೂಲಕ ಈ ಬಂಡೆಯ ಮೇಲೆ ಎಂಬುದಾಗಿ ದೇವರೇ ಮನೆಯನ್ನು ಕಟ್ಟಿಕೊಳ್ಳುವಂತೆ ಸಹಾಯ ಮಾಡಿದಿ, ಅದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ ದೇವರೇ. ಅಪ್ಪ, ನಿಶ್ಚಯವಾಗಿ ಕೃಪೆಯು ಶುಭವು ದಾವಿದಿನೇಳುವಾಗಿ ನಮ್ಮ ಜೀವಮಾನವೆಲ್ಲ ಹಿಂಬಾಲಿಸು ಎಂಬುದಾಗಿ ನೀನು ನಿನಗೆ ವಿಧೇಯರಾಗಿರುವುದರ ಮೂಲಕ ಈ ವಾಕ್ಯದ ಮೂಲಕ ನಮ್ಮನ್ನು ಎಚ್ಚರಿಸಿ ಖಚಿತಪಡಿಸಿದಿ, ಅದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ ದೇವರೇ. ದೇವ, ಅವರನ್ನು ಅವರ ಕುಟುಂಬವನ್ನು ಆಶೀರ್ವಾದ ಮಾಡಿ. ಇನ್ನು ದೇವ, ನಾವು ವಿಧೇಯರಾಗದೇ ಇದ್ದರೆ ನಿನಗೆ ವಿಧೇಯರಾಗುವುದಕ್ಕೆ ಅನೇಕ ಪರಿಶುದ್ಧಾತ್ಮನಿಂದ ನಮ್ಮನ್ನು ಎಚ್ಚರಿಸಿದ್ದಕ್ಕಾಗಿ ಸ್ತೋತ್ರ. ದೇವರೇ, ಒಳಗಾಗಿ ವಿಧೇಯರಾಗುವುದಕ್ಕೆ ಸಹಾಯ ಮಾಡು, ಕೃಪೆ ತೋರಿಸು. ದೇವ, ಬಂದಂಥ ಎಲ್ಲ ಮಕ್ಕಳಿಗಾಗಿ, ದೇವ ಸೇವಕರಿಗಾಗಿ, ಕುಟುಂಬದವರಿಗಾಗಿ, ಕುಟುಂಬದ ಪರಿವಾರದವರಿಗೆ ಬಂದಂಥ ವಿವಿಧ ಸ್ಥಳದಿಂದಾಗಿ ಅವರೆಲ್ಲರಿಗಾಗಿ ಪ್ರಾರ್ಥಿಸುತ್ತೇನೆ. ದೇವ, ಕೃಪೆ ಮಾಡು, ಅದ್ಭುತ ಮಾಡು. ದೇವರೇ, ಸ್ತೋತ್ರ ಮಾಡುತ್ತೇವೆ. ದೇವ, ಎಲ್ಲ ವಾಕ್ಯಗಳನ್ನು ನಿನಗಾಗಿ ದೇವರೇ ನಾವು ಭದ್ರವಾಗಿಟ್ಟುಕೊಂಡು ಜೀವಿಸಲಿಕ್ಕೆ ಸಹಾಯ ಮಾಡು. ನೀನು ಮಹಿಮೆಯೊಂದು ಬಿತ್ತಿದ ಬೀಜವನ್ನು ಫಲಭರಿತವಾಗಿ ಫಲಿಸುವುದಕ್ಕೆ ಸಹಾಯ ಮಾಡು. ಎಲ್ಲ ಘನ ಮಾನ ಮಹಿಮೆ ಗೌರವ ಪ್ರಭಾವವು ನಿನಗೊಬ್ಬನಿಗೆ ಸಲ್ಲಿಸುತ್ತಾ ಅತಿ ಬೇಗನೆ ಬರಲಿಕ್ಕಿರುವ ಯೇಸು ಕ್ರಿಸ್ತನ ನಾಮದಲ್ಲಿ ಈ ಪ್ರಾರ್ಥನೆಯನ್ನು ಬೇಡಿ ಹೊಂದಿದ್ದೇವೆ ನಮ್ಮ ತಂದೆ. ಆಮೇನ್, ಆಮೇನ್, ಆಮೇನ್. ಅಂತ್ಯ ಆಶೀರ್ವಾದ ತೆಗೆದುಕೊಳ್ಳೋಣ. ನಮ್ಮ ಕರ್ತನಾದ ಯೇಸು ಕ್ರಿಸ್ತನ ಕೃಪೆಯು, ತಂದೆಯಾದ ದೇವರ ಪ್ರೀತಿಯು, ಪರಿಶುದ್ಧಾತ್ಮನ ಅನ್ಯೋನ್ಯತೆ ಐಕ್ಯತೆ ಸಹವಾಸವು ಈಗಲೂ ಯಾವಾಗಲೂ ನೆರೆದು ಬಂದ ನಿನ್ನ ಮಕ್ಕಳೊಂದಿಗೂ ಈ ಕುಟುಂಬದೊಂದಿಗೂ ಸದಾಕಾಲವು ನೆಲೆಯಾಗಿರಲಿಕ್ಕೆ ಸಹಾಯ ಮಾಡು. ಆಮೇನ್, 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 ಆಮೇನ್. ಹಲ್ಲೆಲೂಯಾ. ಎಲ್ಲರು ಕೂತ್ಕೊಂಡು, ಎಲ್ಲರು ಕೂತ್ಕೊಂಡು. ಈ ಸಮಯದಲ್ಲಿ ನಾವು ಆ ಗೃಹ ಪ್ರವೇಶ ಮನೆ ಒಂದು ಓಪನಿಂಗಿಗೆ ಅದ್ರ ಸಲಕ್ಕೆ ಹೋಗೋಣ. ದೇವರ ಸೇವಕರು ಮತ್ತು ಪ್ರಾರ್ಥನೆ ಪೂರ್ವಕವಾಗಿ ಅದನ್ನು ಓಪನ್ ಮಾಡಲಿಕ್ಕಿದ್ದಾರೆ. ಅದಾದಮೇಲೆ ನಾವೆಲ್ಲರೂ ಊಟ ಮಾಡಿಕೊಂಡು ಈ ಸ್ಥಳದಿಂದ ಹೋಗೋಣ. ಓಕೆ, ಅಲ್ಲೆಲೂಯಾ. ಈಗ ನಾವು ಸೀದಾ ಮನೆ ಕಡೆ ಹೋಗೋಣ ಅಂತ. ಆ ಮನೆಗೆ, ಹೊಸ ಮನೆಯಲ್ಲಿ ಈ ಹಳೆ ಮನೆ ಕಡೆ ಆರಾಧನೆ ಆಯ್ತು, ಹೊಸ ಮನೆ ಕಡೆಗೆ ಹೋಗಿ ಅದನ್ನು ಓಪನಿಂಗ್ ಮಾಡಿ ಅಲ್ಲೊಂದು ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ನಾವು ಮುಂದಿನ ಸಂಗತಿಗಳನ್ನು ಮಾಡೋಕೆ ಹೋಗೋಣ. ಆಮೇನ್. ಓಕೆ, ಓಕೆ. ಮತ್ತು ಈ ಒಂದು ಮನೆ ಓಪನಿಂಗಿಗೆ ಯೋಚನೆ ಮಾಡಿದಾಗ ಅನಂತ್ ಪಾಸ್ಟರ್ ಅವರು ಬಂದು ವಾಕ್ಯ ಸಂದೇಶ ತಂದಿದ್ದಕ್ಕಾಗಿ ಅವ್ರಿಗೆ ನಾನು ಯೇಸು ನಾಮದಲ್ಲಿ ವಂದಿಸ್ತೇನೆ. ಮತ್ತು ಬಾಲರಾಜ್ ಅಂಕಲ್ ಅವರಿಗೆ, ಮಹೇಶ್ ಪಾಸ್ಟರ್ಗೆ, ಮೂರ್ತಿ ಅಣ್ಣಗೆ ಮತ್ತು ಸತ್ಯನಾರಾಯಣ ಪಾಸ್ಟರ್ ಎಲ್ಲರಿಗೂ, ಇಲ್ಲಿ ಬಂದಂಥ ಎಲ್ಲ ದೇವರ ಸೇವಕರಿಗೂ ನಾನು ಯೇಸು ನಾಮದಲ್ಲಿ ಒಂದು ಪೌಲೆ ಅಣ್ಣಗೋಸ್ಕರ ಎಲ್ಲರಿಗೂ ಯೇಸು ನಾಮದಲ್ಲಿ ವಂದಿಸ್ತೇನೆ. ಮತ್ತು ಈ ಎಲ್ಲರೂ ಗಟ್ಟಿಯಾಗಿ ಚಪ್ಪಾಳೆ ಬಾರಿಸಿ ದೇವರ ಸೇವಕರನ್ನು ಸನ್ಮಾನಿಸೋಣ ನಮ್ಮ ಸಮಯದಲ್ಲಿ. ಆಮೇನ್. ನಮ್ಮ ಮುಂದಿನ ಕಾರ್ಯಗಳಿಗೆ ನಾವು ಹೋಗೋಣ ಈ ಸಮಯದಲ್ಲಿ. ಓಕೆ.